สองคือวิริยะ ก็คือความภาคเพียรพยายาม วิริยะอุตสาหะ จิตตะก็คือว่าจิตใจ๋ต้องจดจ่อว่ากูจะต้องเอาหื้อได้ กูจะต้องเอาหื้อได้นะครับ อย่างเฮียนปริญญาเอกเนี่ย เกือบเป๋นล้านนี่ สตางค์ก็บ่ใจ้มี ยืมสตางค์กฐินก็มีนะ แปะค่าเทอมก็มีนะครับ ในตี้สุดเฮาก็จบมาได้นะครับ แล้วก็วิมังสาก็คือฮู้จักแยกแยะ เวลาไหนเอาไปเล่นซอ เวลาไหนเอาไปเล่นเพลง เวลาไหนเอาไปทำงาน เวลาไหนเอาไปเฮียน คือแต่ละวินาทีนี้ผมจะบ่หื้อว่างเลยนะครับ มันจะมีแต่สะปะสะเปดในสมองนี่ ตะกี้ปะหมู่เดียวกั๋นเน่อ ไอ้วิทย์ปิ๊กละกะ เปิ้นมาเป๋นเจ้าหน้าตี้จราจรบอก โบกรถโบกหยังนี่ อันนี้ก็ทำงานโฮงบาลสวนดอกตวยกั๋น แหม บ่ปานนั้นเนี่ยมาปะหมู่นะครับ บางพ่องก็ไปเป๋นตุ๊ บางพ่องก็ต๋ายไปเหีย บางพ่องก็นอนโฮงบาล ตะกี้ไอ้วิทย์ผ่อจัดเหมือน โห วิทย์มาตุ้ยเหียเนาะ เป๋นอย่างอั้น เมื่อก่อนทำงานโฮงบาลตวยกั๋น ก็ถามมาคนนั้นคนนี้ ปี้น้อย ปี้หม่อม ปี้แป้ม ปี้พัด พยาบาลตี้ทำงานร่วมกั๋นนะครับ ท่านด็อกเตอร์เตียง ผัดไทยสงฆ์ ได้เสียชีวิตไปเนี่ย เปิ้นทำงานวิจัยนะ เฮาก็ทำไปตวยเปิ้น อี้เป๋นต้นนะครับเนาะ ต๋อนนี้ผมจะนำเสนอเพลงกำเมืองคัน หื้อจ้างปี้จ้างซอยั้งแหกำ อี่ป้อบ่เจื้อลองนั่งเอาไม้ซุกปากสักพักตอนเต๊อะ มันจะอดก่อ เพราะนักแก่นะพ่อเขาเนี่ยเนาะ ยกเอวเฮานี่เจ็บไหล่เลยเนี่ย คอแงกเลยต่างหากเนี่ย วันค่ำอะ บางพ่องบ่เข้าใจ๋ เอาซอ ซอ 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 เอาซอ ซอ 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 เอะ ต้องหันใจ๋เขาพ่อง น้ำลายย้อยเตยเตย อยากอย่างก็บ่ได้กิ๋นอะ เตื้อเปิ้นเอากาแฟชาเย็นมาเลี้ยง ไน่เต็มใบจ๋าง มันบ่ได้กิ๋น บ่เจื้อเฮาลองอมไหม บ่ได้ บ่ได้ สักพักตอนน่ะบ่อดนะครับ เอ็นดูเขา แต่ว่ามันเกิดมาแล้วมันใจ๊กรรม กรรมใผกรรมมัน อย่างจ้างซอเนี่ย ซอว่ากั๋นไปว่ากั๋นมา ได้กรรมเขาได้เอาหมาไปเห่าเต่าเห่าแลนโลดเนี่ย อ๋อ แต่กะเกิดมาจ้างนี้เปี้ยนกั๋นเห่ากั๋นหอนเนี่ย กรรมจ้างปี้เนี่ยเอาไม้ซุกปากป๋าเนี่ย เอาไม้ฮ้อยขี้กุ่งนะ เกิดมาเอาไม้ซุกปากตั๋วเก่าวันค่ำอะนะครับ แต่ก็จ๋ำเป๋น มันใจ๊กรรมไปเสี้ยงเตื้อนะแม่เนาะ เพราะนั้นกรรมผู้ใจ๊กับผู้แซมมาปะกั๋นนี่เนาะ อันนี้ก็ถ้าอย่าไปเห่าไปหอนไหนสักอย่างอะนะครับ อ่ะ นี่คือลุงแซม เขาว่าบ่ใจ้ก้า ลุงใจ๋หล่ออยู่ไหน ลุงแซมนี่มาเฒ่าแต่เฒ่าว่า อันนี้มาหล่อรถไง ไม่อยากได้หล่อรถไง หล่อรถไง เปิ้นคนงามประมาณ 100 เมตร ผ่อใก้บ่หล่อ เถิงบ่หล่อแต่ผ่อบ่ใก้ ต้อง 100 เมตรก่อน ต้อง 100 เมตรเถิงจะงาม เจ้าเหยเหียเต๊อะ คนเฮานะ เถิงบ่หล่อบ่สำคัญพี่น้อง มาอยู่ตี้ใจ๋เนาะ มันเป๋นได ก็ขนาดผมอยู่เสมิงปู๊นน่ะ แจ้งบ่แจ้งผมมาแล้วล่ะ แล้วก็คนพักเกษมาเจ๊าได้วันนี้มากี่โมง อันอย่างเดียวเนี่ยพอ จะอยู่ได้แถมสักกี่วันก็ได้นะ ถ้าใผได้ดูวันนี้นี่โจคดีเนอะ แถมสักติ๊ดสองติ๊ดเนี่ย ไอ้แซมบ่มีแล้ว ต๋ายแล้วจะงอกมามันแต่ อภัยมันเนาะ มันไม่ คนเอา แต่ว่ามาใจ้ก้า เว้ย ก็ผ่อเปิ้นแต่งตั๋วนี่ก่ะ ผมฮู้จักกับป้อครูสายทองอะ ผมอายุ 18 ป้อครูอายุ 45 เฮาก็เกิดมาผิดวันก็บ่ได้ เต้าเดียวกั๋นนะ ดอก ดอก อายุเพียงสังขาร ขอสันดานเหมือนเดิมเต๊อะ นั่นจะหม้อ บ่เกี่ยว นั่นจะหม้อเฮาเอ้ย เฮาจะฮ้องเพลงเนาะ หื้อจ้างปี้จ้างซอได้พักแหกำ เพลงต่อไปนี้หื้อจื้อว่าเพลงหัวล้านสองเมีย หรือว่าเมียสองคน ตี้เปิ้นเอาเมียสองคนสามคนมันก็เป๋นกรรม กรรมอะหยัง กรรมข้าวตอกดอกไม้บางพ่องอะ โอ้ ทำบุญร่วมกั๋นเนี่ย ยกมือไหว้ร่วมกั๋น จาติหน้าอาจจะได้ปะกั๋น ผมเกยเอาข้าว ปู่แซม ไม่ได้ ข้าวไอ้จันตคา จันตคาปู่จี้ โอ้ ปะโธ่ เมื่อวันตี้นี่ป้อแม่บุบตี๋ออกบ้านออกจองเนี่ย เขาไห้กั๋นคนเฒ่าคนแก่นะ จันตคาปู่จี้มันม่วนต๋อนเดียวนะ ว่า ต๋อนตี้มันบรรพางขี่หงส์อะ ป้อเฒ่านั้นเจ้าหงส์หิน ปะโธ่ หาแม่เฒ่า จันตคานี่ตุ๊กนะ ผมอ่านไปก็สะอึกไป คนเฒ่าก็จะบ่ไห้เหมือนกั๋นนะ อ่านไปข้าวไปเนี่ย ทีนี้อ่านไปอ่านไปมาได้เมียเจ็ดคนน่ะ จันตคา เออ เจ้าบ้านจังแต่เหมาะเอะ ได้เมียเจ็ดคน คนนั้นก็เอา คนนั้นก็เอา ไปตี้นี่เปิ้นบ่สบาย ได้ยาวิเศษไปฮักษา เปิ้นหาย เปิ้นก็ยกลูกสาวหื้อ ไปตังหน้าแถมไปตวย ไปได้ตังนั้นแถมได้แถมเจ็ดแปดคน ทีนี้ไปสรุปช่วงสุดท้ายรายก๋าน เป๋นว่าเมียเจ็ดคนเนี่ยเกยทำบุญร่วมกั๋น อดีตชาตินี่เจ้าจันทคาเนี่ย ไปปะพระพุทธรูป ตี้แขนกุด ตี้ต๋าว่าว นะ ตี้อันจิกเศียรบ่มี เนี่ย เอ๊ะ เยียะใดก็มาเอ็นดูตะเน่อ ไปก้มไปกราบ และอธิษฐานจิตว่า จะต้องบูรณะปฏิสังขรณ์พระพุทธรูปองค์นี้ หื้อสวยงามดั้งเดิม หื้อครบดั้งเดิมอะ มีแขน มีขา สร้าง ใหม่ ซ่อมเนาะ ซ่อมแซม ก็เยียะใดอะ ก็ได้ไปเอาทรายตี้ลำห้วย ไปเอาทรายตี้ลำห้วยมา เออ ปูนบ่มี ธรรมะ ปี้คนนั้นใจ๋ดีซื้อปูนมาหื้อ จ้วยกั๋นผสมทราย แล้วก็ โอ้ เหล็กบ่มี ปี้คนนั้นใจ๋ดีเอาเหล็กมาเสริมหื้อ เนี่ย หมู่เอาทรายมา เอาปูนมา เอาเหล็กมาหื้อ มาติ้วทรายจ้วยนะ มาเป๋นเมียจันทคาหมด แล้วแถมคนนึ่งเยียะใดล่ะ แป๋งซ่อมพระพุทธรูป มีแขน มีหยังเสร็จเรียบร้อย โอ้ ต๋าว่าวไปข้าง มีแม่ญิงแถมคนถอดแหวนหื้อ อ่ะ เอาแป๋ง เอาแป๋งอันต๋าเปิ้น อ๋อเหรอ เอาใส่ สวยงามเป๋นตี้กราบไหว้บูชา เจ็ดคนตี้มาจ้วยจันทคา เกิดมาแถมจ้านมาเป๋นเมียเปิ้นหมด เนี่ย มันอยู่ตี้กรรมตี้เวรนะ เนี่ย ป้อแม่ปี้น้องฟังเน่อ คนเฒ่าอู้นะ มันมีประโยชน์ มีเนื้อหาสาระ ถ้าละอ่อนหนุ่มอย่างเฮานี่อู้บ่ฮู้เรื่องเนาะ คนเฒ่าก็อู้มีเนื้อหาสาระ อู้เรื่องธรรมสะปะสะเปด ก็อู้หื้อฟัง แล้วตั๋วมีเมียกี่คน อันเมียได้บักเตียว นั่นแหละ บ่เหลือสักคนนะ เมียนักเหลือเปิ้นอะ ไป เมีย 30 ปะเลิก ปลายอะ มีสักคน อันเมียเนี่ยอย่าไปเจื้อมัน เนี่ย เนาะ โตมาเอากับแม่ในแม่ ป้าป๋า ป้าป๋า นะ ฮอนะ ถ้าป๋าเหลือก็ก้างมา มาเอาละ โจ้หูหมาละ แต่ก่อนเขาฮ้องป้าป๋า ป้าป๋า บ่าเดี๋ยวนี้นะ ป๋าเหลือก้าก้าง บ่มีแล้ว แต่ก่อนไปไหนมีคนเคียงข้าง ขับรถส่งตางปอเลี้ยง นั่งสบายนะ เอามา เอามา ฮ้องเฮาไอ้เพี้ยง โอ้โห เอาเงินไปเสี่ยงหัวโต แต่ก่อนเมียน้อยจ้วย เมียน้อยจ้วยก้นเป๋นโล โอ้ บ่าเดี๋ยวหัวโตเหลือก้าญ่าเอ้ย เนาะ จะมาเต๊อะญ่าเอ้ย มันดีเนาะ ตาแก้วหายเบื้องจอดสองอยู่บ้านหมู่ห้าเดี๋ยวนี้ เอ้า ฟังเพลงหัวล้านสองเมีย หรือว่าเมียสองคน เสียงปรบมือหื้อกำลังใจ๋ป้ออุ๊ยหน่อยนะครับ อุ๊ยป้อ บ่ไอ้แซม ไอ้แซม บ่ไอ้เฒ่า ทำไมผมจึงหัวล้าน ไปเจียงฮายเปิ้นจ้างเปิดหมวกกำร้อยกำร้อยแม่ คำอ้อมบ่เต็ม จะเล่าหื้อฟังตี้ผมหัวล้าน ตำนานผมมี เมื่อก่อนไม่เป็นเช่นนี้ สมบัติเมธานีกินผมไม่ลง สาวกรี๊ดเกลียวกราว เปรียบผมราวช้างเผือกเสมอ รูปหล่อเหมือนสรพงษ์ ผมเลยทะนงยศเมียสองคน บัวแก้วบัวคำสองเมียคนงามรักใคร่ปรองดอง เมียหลวงอย่างสู่ไว้ทอง เมียรองอย่างขาวมงมง ผมรักผมห่วง ผมควงทีละสองคน ปัญหาตามมาไม่พ้น เพราะเมียสองคนความคิดต่างกัน ลุงคนแก่แต่ได้เมียสาว หัวก็เริ่มขาว เมียสาวก็อายชาวบ้าน เมียน้อยหลกหงอก ลุงออกตึงวันตึงวัน เมียหลวงบ้างบอกช่างมัน จะได้พ้นมาสาวๆ พวกนั้น เมียหลวงเลยตาม พกผมดำเหลือแต่ผมขาว แต่บัวคำเมียสาวก็ทกผมขาวหื้อเหลือผมดำ เออ นั่น ทกไปทกมา ผมตั้งหน้าเลยออกปาเต้า มาเปลี่ยนกั๋นทกตึงวัน หน้าผากผมล้านเพราะเมี เจ้าเหย เพราะมันใส่หมวกวันค่ำได้นะ เหตุผลตี้หัวล้านเนี่ยเมียสองคนเนาะ บัวแก้วทกผมดำ บัวคำทกผมขาว ก็เลยหัวล้านเลยนะครับ บัวแก้วผัวงาม หื้อมีผมดำ บัวคำนี่ว่าใค่เฮางาม ทกผมขาว เอา ม่วนแน่ ลุงคนแก่แต่ได้เมียสาว ผัวก็เริ่มขาว เมียสาวก็อายชาวบ้าน เมียน้อยลบหงอก ลุงออกตึงวันตึงวัน เมียหลวงล่างออกจ้างมัน จะได้พ้นนาน สาวสาวหมู่นั้น เมียหลวงเลยตามทกผมดำ เหลือแต่ผมขาว ส่วนบัวคำเมียสาวก็ทกผมขาว หื้อเหลือผมดำ ทกไปทกมา ผมตั้งหน้าเลยออกปากตัน มาเปลี่ยนกั๋นทกตึงวัน หน้าผากกูล้านเพราะว่าเมียสอง โอ้ย มันบ่ดีจังนะ มาเปลี่ยนกั๋นทกตึงวัน หรือว่าผัวมาล้านเอาแถมสี่คน หัวล้านสองเมียครับเนอะ แต่งกั๋นเอาม่วนเนาะ เป๋นนิทานพื้นบ้านนะ เฮาก็แปรรูปมาเป๋นเพลง วัฒนธรรมของเฮานั้น นึ่ง พัฒนาได้ เคลื่อนที่ได้ เปลี่ยนแปลงได้ แก้ไขได้นะครับ ไม่ได้ครับ ไม่ได้ครับ กิ๋นเหล้ากาอย่างล้ำเหลือเลยนะ หันคนเดียวเนี่ยนะ กาปูจ๊ะ น้องผึ้งกะ อย่างตี้ขามันแกะแล้วน่ะ ก็ได้จะเอาออกมา มันมาแน่พอก็ขาอย่างปูนั้นจะหายน่ะ กำเดียวจ๋า นุ่งเสื้อยกทรงตั๋วเดียว กับเจอมาตั๋วเดียวออกมา ตำนี้มันมีเหล้ากำเดียวเนี่ย ฮะ ตำนี้มีเหล้าก ำ โอ้ย ก็มันอันนี้เมาเหล้าแต่ว่า เขาจะมานานสว่างนี่ เออ บ่ใจ้ เพราะว่ามันฝังอยู่นี่แล้ว วิทูล ใจพรหม ปะเล้าปะโลม เอาอกเอาใจ๋อ่ะ เมื่อก่อนวิทูลอยู่นี่เนาะ ผมเข้ามาบ้านวิทูลสองข้างนี่เป๋นโต้งเป๋นนาอยู่นะจ้ะ อายุผมสัก 30 ป๋ายนะ ทำวิทูลนะครับ จ๋นมีจื้อเสียงโด่งดัง แล้วก็วิทูลนี่อยู่ไปสะปะ เดิมเป๋นคนเหล่าปะก๋อย ละปูนเนาะ มาหลุดมาอยู่แม่ดาวาง ฝาง แล้วก็ไปอยู่ดอยซิว จากดอยซิวก็ปากั๋นมาอยู่นี่เนาะ จากตี้นี่บ่าเดี่ยวปู๊นน่ะ เลยมหาวิทยาลัยแม่โจ้ไป วิถีชีวิตก็เปลี่ยนกั๋นไปนะครับ วิทูล เดือดร้อนมาลุนนี่เนาะ ฮู้อ่ะ วิทูลก็ 62 ละ ฮู้ก่อ วิทูลเดือดร้อนมาลุนเนี่ย ตี้ไปเล่นจู๊ ฮู้ก่อ โอ้ ไปอู้หยังอั้น มาเล่นจู๊เมียมันน่ะ อู้ห่านี่มันอู้น่ะ ประตู๋ห้องเจ้ามีขวดเหล้าสองขวดตวยกั๋น ขวดนึ่งนั้นมันเป๋นเหล้าเธอ 35 ดีกรี แถมขวดนึ่งมันเป๋นขวดเหล้าเสรี เป๋นใผคนใดกั๋นนี่ เอาเหล้าเสรีไว้ตี๋นสะลีเชอ มันเหี่ยวเสียเตียวฮะ เจ้ายังเปี๊ยะเบ้อน่ะ อ่ะ ฟังเพลงแถมเพลงนึ่ง คนเฒ่าป๋าปิ้ง อันนี้บ่ได้ว่าหื้อใผเน่อ ลูกหลานนี่เวลาป้อแม่ปู่ย่าตายายว่าอย่างน้อย หลับต๋าจัง ตืบตี๋นแจ้งในใจ๋กาบ่ดีเน่อ จะเป๋นบาป ฮิบ่มากาบ่ขึ้น จริงๆ แล้วยุคเปลี่ยนไปครับ คนเฒ่าเมื่อก่อนนะ ถ้าเปิ้นว่า อีสม ไอ้พัดน่าจะเมามึงเอง เจ้ามันหยังเมากะล็อกน้อง แสดงว่าแม้แต่น้องนี่บ่หันกะเตื้อนะ แม่นก่อ สาวเมื่อก่อนถ้าเปิ้นไปตักน้ำบ่อนะ ถ้าเปิ้นยอบ จะเอาไม้กานใส่บ่าอะ มันจะลอกน้องหน่อยๆ ขาวจะหลอดโลด เมากะล็อกน้องเนี่ย บ่าเดี่ยวย้อมผมแดงแต่งใบหูเตียว เสื้อสายเดี่ยวเตียวขากล้อม แบบอ้อนยังแถมหมดนะ โอ้ มันก็มาตกใจ๋นี่แถมเปิ้งอะลูกเนี่ย เอาเก้าอี้นั่งได้ก็จะอยู่นะ เอากาว จะมาเจอลุงพันธุ์ สมัยแต่ก่อนกับบ่าเดี่ยวมันเหมือนกั๋นเนาะ สาวเอ๋ย สมัยโซเชียล เสื้อสายเดี่ยว เตียวเขินสะดือ พอเอวเตียวใหญ่เต้าฝ่ามือ พอสะดือกลัวมนูอีโจ้ง เอาฟังเพลง คนเฒ่าป๋าปิ้ง บางทีกำจ่มกำแส้มคนเฒ่า อันนั้นเป๋นกำดีตี้มีค่าเน่อลูกหลานเน่อ เป๋นกำ คนเฒ่าป๋าปิ้งครับ เจิญปะกับเนี่ยป้อในแม่เน่อ เอ้ย ซ้ำเฒ่าแม่ จะเล่นอย่างเงี้ยก็จ๋นต๋ายเนี่ย สองคนผู้เฒ่านี่ คะแนนจะไปลาบแซงหัวใจ๋เน่อ เอาเล่นเลย ในสังคมบางส่วนมันมีจริง ผู้เฒ่าป๋าปิ้งมีแต่กาแต่กา ก่อนว่าบ่ได้กิ๋นกับใผ น้อยอกหมองใจ๋ชอบดีฉินนินทา ใผมีเงินก็นับเป๋นน้องเป๋นปี้ คนเฒ่าอย่างอี้มันก็มีโตยกั๋นนี่ ถ้าเงินบ่มีแม่อุ๊ยบ่ถามหา ขอเสียงปรบมือแม่ป้อแม่ง่อมหน่อยนะครับ จุ๊กกู้ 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 โอ้ย จกปูนคนเฒ่าว่าไป โอ้ย อันนั้นมันเขี้ยวก็ว่ากุ้มตี๋นกวางอีก โอ้ย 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 เมินได้มา มันได้เด้าแม่ ผัวมัน แม่ผัวมันต๋าย เออ โอ้ย ก็เฮาเอาแฮมาละ มันเด้า มันได้หุ่มนักแต่ โอ้ ลุกได้อยู่แต่ เออ โอ้ย ตะกี้หันนอนอยู่หั้นอยู่ กูอย่ามาเป๋นบาปกับไอนี่เฮ้ย โอ้ย ยัง สอง ยัง กันเลย โอ้ย เวลาบ่ขายลูกยิงก็ตังใดกั๋นเนี่ย เอ้ย ใผฮ้องปะแม่ป้อ มีใผลูกยิงนะกะ แม่นปะ มันบ่มีใผ อันนี้ลูกยิงกะ ลูกยิง อ๋อ ลูกยิงก็งามดีครับวะ อ๋อ ทอ เฮาหันมันงามนะกะ เอามาเป๋นลูกยิงอะ เออ เฮ้ย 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 มา เฮ้ย โอ้ย อย่าเพิ่งออกเดือนนี่ โอ้ย ไปต้งไปนามานะกะ เฮ้ย แม่ แม่ เฮ้ย เฮาจะมาบอกแม่ว่าไปกิ๋นข้าวเหีย กะซ้อไหแม่พับโลกพักโดยเนี่ย โอ้ เขาก็มาวัดมาวา แม่กะเฮาไปซ้อ ตังใดก็ได้ อย่าไปว่ามีเก๋อะ มาหื้อกิ๋นข้าวอีก นะ ผัวเก่ามาตัวหามแล้ว โอ้ แม่มันแปะเนื้อคู่แล้วกั๋นเนี่ย เออ ก็อีกก็ขอต๋ายเฒ่าด้วยเฮ้ย เออ แล้วอะ เออ กูกั๋ว กูกั๋ว อันเนี้ย มึงฮ้องกิ๋นข้าว กูกั๋วขี้ แต่แม่กะก็เฮาเป๋นห่วงแม่ ฮ้องแม่ไปกิ๋นข้าวอะ แกงผักกาดทำมากะ แกงผักกาดนี่หยัง อี่แม่ก็ไปผ่อเหียก่อน แกว่ามันแกงอะหยังพ่องอะแม่เอ๋ย พอดีๆ อย่างงง พอดีๆ ตึงแกะมันจ้างสองสามอย่างอันเดียวอีก ตำบักแกงผักกาดก็แกงผักละ ตำบักแกงผักละก็แกงผักฝังนี่อีก อย่า อุตส่าห์ฮ้องไปกิ๋น บอกว่าดีเถิง แม่ แม่ เนี่ยได้มาน่ะ เฮาก็กิ๋นอย่างเอี้ย ก๋านเฮาก็ดีเอี้ย มันก็พ่อง พ่องจิ๊น พ่องสูนกั๋นนะจ๊ะแม่เอ๋ย กูอย่ามากึ๊ดเถิงหาไอ้น้อยแต๊ดู ไอ้น้อยได้ทำไม ไอ้น้อย ไอ้ลูกคนเก่า ตึงไม่ได้ฮะ ไอ้น้อย ปี๋แล้วมันมาบ้าน โอ้ แม่มึงได้กิ๋นจิ๊นวันข้าว ปี๋แล้วล่ะ จะกิ๋นจิ๊นแหวกู้กำอะ กูอย่างไรวะ กูโดนจะแตะ อันนั้นมันเมินๆ เปิ้นมา อี่แม่จะกิ๋นอย่างใดก็ได้อะ แต่เฮาเนี่ยอยู่ตวยอี่แม่ตึงมื้อตึงวันนี่นะ มันก็ผักพ่องจิ๊นพ่อง เออ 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 กิ๋นก็กิ๋นอีก กิ๋นมากบ่มันต๋ายนะกู เนี่ย เปิ้นมันว่าอยู่ใก้กิ๋นของฝาก อยู่ใก้กิ๋นสักมองแต๊นี่เนี่ย เออ เจ้ามันก็ปลาต้งบุ้มก็ผักปากมันจะหาบมาอีก แกงจิ๊นหมาเพิ่งออกมาเนาะ ตาย อู้ ของกิ๋นปัจจัยเหลือขนาดนี้พี่น้องเนอะ พอวันที่เจ็ดเนี่ย ขอบคุณแม่ครัวเนอะ แม่บ้าน เอามาแถมก็ได้อยู่อะ ก่อนเปิ้นว่าขาวก็จะต้องว่าดำ น้ำเปิ้นว่างามมันก็จะว่าบ่งาม กำอู้ชอบปิ้นไปปิ้นมา ชอบไปนั่งนินทาหื้อได้ผิดเถียงกั๋น อยู่ตวยปี้นาชอบนินทาปี้ปัน คนเฮาอย่างอี้ระวังมันจะสำคัญ อยู่ตวยป้าจันชอบเล่าขวัญป้ามี เอ๊ะ พอดีวันนั้นไอ้เสี่ยว ขอปรึกษาสักหน่อยเถอะ เนี่ย ป้อปะเนื้อกู้ อันนี้ แล้ว ตี้เฮาปะกั๋นตะกี้ ตี้นอนนะตะกี้นะอย่า อันเนี้ย อันเนี้ย อันนี้จ๋ำได้อยู่ แสดงว่าโดนน้ำแปดสองเตื้อลุกได้นะ เยี่ยม เยี่ยม ฮู้สึกว่าฟิตมากำลังดีมาก กูหันเขี้ยวแล้วกูไปตี้ผ่านเนี่ยเฮ้ย อันยังเขามา ก็ได้กันล็อกหัวนมเนี่ยมึงเอ้ย วันนั้น 10 โมงวันเนี่ยจะออก เล่นก่อน เล่นก่อน แม่ ไปเมาบ่าวเตื้อ ไปเมาบ่าวเตื้อ เล่นก่อน วันนั้นก็ ลุกมาเมื่อเจ๊า เมียบ่อ้ายปลดผ้าออกหัวหายแซ็บ หอเฮือน เหรอ เฮือนดาวมันก็บ่ปัดบ่กวาด ถ้วยจ๊อนก็บ่ล้าง ของกิ๋นก็บ่มี ก๋าย ก๋ายลูกยิงลูกไป ก๋ายเบ้ย ก๋ายบอด อู้หูย โอ้ อุ๊ยป้อ ตังเพเจ้า สวัสดีเจ้า ลูกสะใภ้ก็มี หยังมากวาดบ้านคนเดียวเจ้า โอ้ย ไปอู้เถิงมันเด้อ ลูกยิงลูกไปอะ มันบ่ใจ้ลูกตับลูกตอง ก็ได้กิ๋นแฮงมันอีก โอ้ โอ้ เดี๋ยวๆ โอ้โห โอ้ย เมามิ่งลูกยิง มึงเป๋นลูกเป๋นหลานใผน้อย แม่นจ๋ำมึงบ่ได้อีกเว้ย น้องก็เป๋นหลานไอ้แซมนะกา ฮะ หลานไอ้แซมเจ้า หลานบ่าแซมกั๋นนี่ เจ้า อื้อหือ งามแต๊งามบ่า งามเหมือนคำหล่อเบาเด้อ น้องจะไปตางใดหน่อย น้องจะไปบ้านป้าจันเจ้า เดี๋ยวน้องจะลวดไปแล้วเนอะ เอาไปละกา เจ้า สวัสดีเจ้า โอ้ บุญฮักษาโชคดีเด้อลูกหลานคนงาม ฮู้ อู้หู ละอ่อนบ่เดี่ยว ยังบ่ตันเฒ่าจะแป๋งหัวขายซ่อนบ่อน โอ้ย อีแหลมเหลือกู เนี่ย เพราะว่าคนเฒ่าป๋าปิ้ง อู้ปิ้นไปปิ้นมา อันกูนี่ก็ใค่หื้อมันดำ อันคนดำใค่หื้อมันขาว โอ้ย มนุษย์ขี้เหม็น เออ มาจีกั๋นนี่เนาะ มึงจะตัดสินใจ๋อย่างมึงผ่อเขี้ยวดีๆ จะเอากา จะเอากาเขี้ยวเนี่ย มันได้กั๋นล็อกนะ ต๋ายนะมึงนะ เต้ากันตะคูนก่อนแหละ เปิ้นไปหาห้อง คนเฮาเถิงเคราะห์หามยามซวย หาคนจ้วยมันบ่มี บ่มี กำเปิ้นว่าดีก็จะต้องว่าฮ้าย ว่าเหมือนเปิ้นก็อาย ก็เลยว่าเป๋นสิ่งดี หลวงใกล้สุดย่อมมีควันมีจี้ คนเฒ่าอย่างอี้มันก็มีโตยกั๋นนี่ สตางค์บ่มี เออ กู น้อย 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 อันนี้เจ้าดารารัศมีเปิ้นเกยสอนมา น้อย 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 โอ้โห มันจะปูนกะ เพราะมือมาได้อีกว่า มือมาแล้ว อะไร เนี่ย เอวมันแข็ง มืออย่างมือปลาหมึกอะ หมู่หันกะ อยู่มา เฮ้ย โห กิ๋นเหล้ากาอย่างเนี้ย ตั๋วเฒ่าแล้ว มันแงน มันแงนไปได้ ได้ขนาดเยี่ยวต่อไม้ตี้ยังรัวเหลว นั่งเยี่ยวยังตักหงาย ไปเอาความจริงมาอู้ โอ้ย เอากะเด้อ เขาจะแงนอย่างละอ่อนวันนั้นได้ดีกว่า เออ แงนกะแงน กะปูนกะปูนมีหั้นน่ะ แม่ แหม เฮ้ย ลูกยิงนี่แก โอ้ย อะหยังหำหม้อ โอ้ย แม่ อะหยัง แม่ เป๋นเนี่ยบ่ไปตางใด อยู่นี่อยู่ ก็คนเฒ่าก็อยู่วัดนี่กะ แม่ เฮาเป๋นห่วงเป๋นใยแม่ เฮาจะมาบอกอี้แม่ว่า เนี่ย เฮาแก๋งเห็ดเฟืองมาในตู้หั้น เนี่ย เออ แม่ก็ขยักก็กิ๋นก่อน มาก็รอเฮาแล้ว โอ้ เออ วันนี้วันเว้นของเขียวเฮ้ย ก็แน่แก่ นี่แม่กิ๋นแล้วก็โจ้มอะ ต้องเห็ดเฟือง เห็ดเฟือง ต้องเห็ดเฟือง เออ เนี่ย เอาเรื่องของกิ๋นของว่าวันเนี้ย มึงบ่ต้องห่วงแม่มึงเนอะ เป๋นไง เมื่อตอนตะกี้ก่อนแม่มึงจะมาวัด อีเอ้ย มึงเอาแก๋งมาหื้อแม่มึง แก๋งอ่อม เออ แก๋งอ่อมของอีเอ้ยน่ะ แก๋งปี้เอ้ยกะ ลำบดอยู่ โอ้ย เออ มันจับฮิกจับหัวกิ๋นกะเปยมุ้งมุ้ง โอ้ย แม่ติดใจ๋แก๋งอีเอ้ย เนี่ย ตรงปะมันนะ บอกว่า ป้าแก๋งหื้อแม่เน่อ แม่ปลื้มใจ๋ นะแม่ ปลื้มใจ๋ แก๋งปี้เอ้ยเนาะ เอ้ย ปี้เอ้ย แม่ เฮาจะอู้แม่ฟัง มันบ่ใจ้แก๋งปี้เอ้ยแม่ เอ๊ะ มึงไป เถียงกูนะ ก็อีเอ้ยเตียวเข้าบ้านมาก็แก๋ง ก็อีเอ้ย เฮาเนี่ย เฮาเนี่ย เยียะลูกโต่งฝากปี้เอ้ยน่ะ มาหื้ออีแม่บ่ายา ฮะ อันหาหม้อ โอ้ย อีโตะอีเฮ้ย เป๋นใดพ่อง แม่มึงกิ๋นไปกิ๋นไป แม่หาบุญ อุ้ย มันยังไม่แก๋งหายว่าบ่ลำไป ปี้ใหญ่กับอีแม่เนี่ย จังพริกจังเกลือ บ่ต้องบอก บ่ฮู้ กิ๋นก็เหนียวเหนียว จะบวม กูกิ๋นแหนงได้กิ๋นยังเหงาโว้ย อุ้ย อุ้ย กิ๋นแหนง กิ๋นแหนง กิ๋นแหนงได้กิ๋น ก็ฮู้ว่าเป๋นแก๋งลูกยังเขาบ่กิ๋นตลอด แม่ก็อยากกิ๋นก็บอกเขากะกำเนียวให้ได้เนี่ย เออ มึงต้องบอก อะหยังโหโหโหฮ่าได้ไงวะ ขอโทษ ไอ้แซมแม่ ไอ้แซม ผิวจะมาจะผิวปากผิวบ่ออก ไก่เต้า เดี๋ยวก่อน บ่แซมขี้คร้าน กะ แซมจะมาผิวแห้งเขี้ยวสดๆ เป็นอุ่มมันน่ะ อุ้ย กูผิวบ่ได้ เขี้ยวกูเว้า เขี้ยวกูเว้า ได้ เบิ่ง มึงจะฮู้ว่าแซมขี้คร้านขึ้นเฮือนกูมาเนาะ กูบ่เจ้า กูบ่หุงคนขี้คร้าน แม่ไปว่าอันไอ้แซมมันยืนนี่ละนะแม่ เออ กูต้องใครมันได้ยิน สวัสดีครับ ป้าป้อ ขึ้นเฮือนกูมาอยู่ไง โอ้ เฮาก็มาแอ่วป้าป้อกะไปเนี่ย มาแอ่วกูหยัง เปิ้นกิ๋นใหญ่กาหลวงฉลองพัดยศเปิ้นเนี่ย เออ มาเกี่ยว ก่อนนี้วันนี้ก็เอาของกิ๋นของว่า เอาป๋าเอาเป๋อเนี่ยมาหื้อปิ้งหื้อจี่ล่ะ ของกิ๋นของว่าแล้วบ่กั้นมาอยาก บอดเนี่ยเปิ้นเลี้ยงเต็ม ตี้ ป๋าเป๋นอยู่ดิ้นพับๆ ไว้ฮะ หล่อหล่อ เอากิ๋นหล่อมันก่อน โอ้โห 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 อย่างหมาแลนแต่ เนี่ย ป้าป้อ เฮาไปลงคลองหนองเนี่ย ตี้ข้างหลังเนี่ย เปิ้นเลอะ ป๋านี่นะ เออ เฮากั๋วป้าป้อบ่ได้กิ๋นอิ่มกิ๋นเต็ม ถ้าจะมาหื้อมันบ่ต๋ายเจื้อ จะเอาป๋า เอาป๋าตี้ฆ่าแล้วมันก็บ่สด อ้าว อันนี้นะ เราปล่อยสดไปเลยเนี่ย สดดีไปเลย สดดี โอ้ ต๋ายแล้ว เออ ต๋ายแล้ว โอ้ ต๋ายตัว แล้วใผจะฆ่าหื้อแม่เอา ก็มันสดแล้วมันสดเลย โอ้ย แม่กั๋วบาป มาโป้นห้ามกั๋นนะ อีแม่ บ่าเดี่ยวก๋างพรรษาจะไปบุกป๋าบุกเป๋อนี่แม่เป๋นบาป ถ้าแม่จะบุกเอาตัดง่อนนี่เน่อ เอาตัดบักมานี่เน่อ โอ้ ว่านี่มึงว่าเขากูจัดดี เนี่ย เอาตัดบักมาเนี่ย ป๋าตัวนี้ก็ใหญ่ดิ เออ ป๋าแสนรู้นะ นิ่ง เดี๋ยว แสมศักดิ์ ครับ แม่ก็ตึงอะมึงตึงวันตึงวัน แม่กองอะมึงตึงวันเนอะ แสมศักดิ์ ตะกี้ไง แสมขี้คร้าน เอาป๋ามาหื้อแสมศักดิ์ ไอ้ว่าขี้คร้าน ก็ป้าป้อว่าเฮาตะกี้รู้ ว่าตี้ไหน ว่าเมื่อใดเนี่ย ก็ได้เนาะ เพิ่งก็ได้ยิน ใผก็ได้ยินหมดอะ โอ้ย มึงนี่ ไอ้แม่ตึงบ่ได้อู้ คอเป๋นเอ็นเนี่ย นะ ตึงบ่ได้ว่า มึงจะถามเปิ้นพักค่อยไอ้นี่ โอ้ย อันนี้ก็ยังไงนี่ แม่บ่ได้อู้ต๋อนนั้นซ้ำเนาะ บ่เป๋นหยัง คนเฮา หื้ออภัยกั๋นเนาะ บ่เป๋นหยัง เมื่อบ่ได้ว่าก็บ่เป๋นหยัง ต่อไปพระหน้ามันต๋าเน่อ ฮะ ถ้ามีเวลาจะมาเนรคุณแหมใหม่ โอ้ย ยังมาเนรคุณ เออ น่ะ มาบุญคุณแหมใหม่ อ๋อ ได้จะไปละ หันได้ไปปู๊นอยู่ ไปไหน ไปดูไบ ไปดูไบ เออ ไปเมืองนอกพวก เออ บ่ใจ้ลูก ไปกำแม่บง ไปดูไบอะ เล่นไพ่อะ โอ้ย เจริญเด้อบ่เฮ้ย โชคดีเนาะ โอ้ โชคดีเด้อลูกหลาน อายุมั่นขวัญยืนเด้อ โอ้ย แซม จะเอาไปปิ้ง คนเฒ่าอู้หน้ามือหลังมือ คนเฒ่าป๋าปิ้ง เฮ้ย ครับ เจ้า คนเฒ่าป๋าปิ้ง เจ้า ตะกี้ก็ได้ยินกรรมการวัดหรือว่าใผก็ได้คนนึ่ง ผมจ๋ำบ่ได้เนาะ เจ้าว่า คนตะกี้ผมก่ำลังซออยู่นะ เจ้า ก่ำลังซอ พอดีเปิ้นก็บอกว่า ยั้งก่อน ยั้งก่อนเน่อ ยั้งก่อน หยัง อ๋อ เพราะเปิ้นทำพิธีกะ เจ้า อ๋อ เฮาก็ยั้งไปกำ เจ้า แล้วตกมาค่ำมานี้เปิ้นมาแถม เปิ้นมา เพราะว่าวันนี้จะมีลุงจายแซม บ่ใจ้กา ผมว่ามีครับ อ๋อ เจ้า ลุงจายแซมนี่กับตุ๊เจ้านี่เปิ้นเคารพนับถือกั๋นนี่เนาะ เจ้า พระธรรมด็อกเตอร์รุ่นเดียวกั๋น เจ้า เจ้า นี่นะ เจ้า นับถือเพราะว่าเปิ้นพระผู้ใหญ่ ไอ้พานนับถือมาตี 5 นะ เอาทีนี้เปิ้นว่าแล้วปู่จายมาแต๊กา มาแต๊กา จะบ่หันปู่จาย เอายังหันก้าปู่พันแก้วเก๋เนาะ อ๋อ ครับ ให้หัน เปิ้นบอกว่าลุงจาย ถ้าลุงจายบ่มา บ่ใส่ชุดปู่จายเนี่ย เปิ้นจะบ่จ่ายสักบาท ถ้าใส่ชุดปู่จายมา ซุบหมวกปู่จาย นุ่งเสื้อปู่จาย วันนี้เปิ้นแถมพิเศษ ได้เนาะ อ๋อ แถมพิเศษ เจ้า ดีบ่ดีเมื่อแลงกรรมการสร้างพิเศษ นั่น พอ เออ เดี๋ยวนี้มาก่อ ประเดี๋ยวนี้ มาก่อ มาแล้วเนาะ มาแล้ว เออ ถ้ามาก็ดนตรีมา อันนี้เป๋นเพลง อ้าว คนเฒ่าขายเขียว คนเฒ่าขายเขียว เออ แดนเซอร์ลูก ก็ฟังยังก่อนต้องมาปี้ป้าน้าอาหมู่เฮาเฒ่าแก่ ถึงบ่ว่าป้อว่าแม่ บ่ว่าแม่ญิง บ่ใจ้ เฮาเกิดมาเป๋นมนุษย์ย่อมมีเกิดแก่ เจ็บต๋ายต๋าได้มีลม หายใจ๋อยู่ได้เพราะเบี้ยยังชีพ ขอสั่งเหียน้อยเต๊อะ กิ๋นเหล้ากาหยัง กิ๋นเหล้าแก้วสุดท้ายกี่โมง ฮะ ม่วนนะครับ สุราแปลว่าเหล้า กิ๋นแล้วบ่เมาก็น้ำบ่ได้เนาะ เอา อันอย่างลุงใจ๋นี่นะ เถิงวันนี้อยู่ได้ก็เบี้ยยังชีพเนาะ โอ้ มันบ่ปอจ่าย หกนี่อย่างลุงใจ๋ได้เจ็ดละกะ 700 บ่ได้มีแล้ว วันตี้ 10 10 ป๋ายมันเสี้ยง ไหนจะก้าหลานไปโฮงเฮียน ไหนจะกฐินผ้าป่า ไหนจะซื้อกิ๋นยากิ๋นเมี่ยงเนาะ โอ้ย อุ่นใจ๋รัฐบาลจะหื้อ 3,000 ล่องหนไปแล้ว บ่ได้จักกำ วันนี้ลุงใจ๋วิทย์เนาะ จะได้ไปยืมของแม่ป้อ แม่ป้อนี่ลูกหลานเปิ้นทำงานกิ๋นเงินเดือน เปิ้นบ่ได้ใจ๊อันเบี้ยยังชีพนี่นะ ว่าแล้วก็ไปเลยเนาะ ฮะ ฮะ ขอหื้อมันเป๋นกำหน่อยกะ นี่หยังก่อ ปี้น้องผมหมด อี้กาเนาะ ไปบ้านแม่ป้อกั๋นเน่อ อ๋อ ละละละ มิวสิก เริ่ม นางแควนน้อย เฒ่า เฒ่าแต่ได้เงินเดือน อุ้ย ก็ฮู้ว่าเฒ่าแล้วได้ตังค์นะ เฮาเฒ่าเหมือนเลยนี่ โอ้ สะถ้ามาได้ปี๋นี้เหรอวะ ปี๋แรก 600 แต่ก็จื้อมาเน่อ 600 เนี่ย ตั๋วเก่าบ่ได้ใจ๊เสี้ยง เดือนนึ่งได้ใจ๊ 200 ตี้เหลือ 400 ลูกหลานยืมมาเหีย อันเก่ายังบ่ใช้เฮาเตื้อ ฮู้ข่าวเฮาได้เดือนใหม่ มาหมอก อันเก่าก็บ่หื้อนะ แล้วก็เอากำสี่ กำสี่ เพราะนะ เฮาก่ำลังได้กี่เดือนมานี่ โอ้ เฮาบ่หื้อยืมก็หาว่าเฮาขี้จิ เพราะมันนะ โอ้ หาว่าจะจิมันยังหยังสตางค์ได้บ่ได้อีหลอ เพราะว่าเฮาได้ตังค์บ่ได้ กลุ้งกลุ้ง อะหยัง กลุ้งกลุ้ง โอ้โห ลุงใจ๋ ฮะ ลูกได้มาหยังเตียวหยังอั้นน่ะ เอ้า หัน หยังเตียว เฮานุ่งเตียวโยงแล้วล่ะ เฮามานุ่งเตียวใน มันเตียวม่วนเฮาเฮ้ย โอ้ อู้ โจเฮาว่าหันภาพปะ มันจะแกว่งมาหันดุกดักดุกดัก มันตำขาด ปั๊บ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  อู้ เดี๋ยวเดี๋ยวเดี๋ยว ลูกตังใดมา ปี๋ธุระอะหยัง จะไปไหน ตั้งใจ๋แก้เฮือนเจือนจิ่นแก้บ้านมาหันคนงามตี้ฮัก เอ้า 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 ฮะ โอ้ อย่างยายมาเป๋นตี้ลงตี้ฮักกั๋นเนี่ย ก็เป๋นข้าวอะ อ๋อ เป๋นข้าว นะ แม่ป้อ ฮะ เอ๊ะ อู้ดีๆ อะ จะไปจี้มาจี้กั๋นนะ เป๋นได้ เป๋นได้ก็มันจะบ่เปิง เฮาเฒ่าแล้ว แต่กะ จี้มาจี้กั๋นเนี่ย ลูกหลานมาหาเจ้าเดือดร้อนกั๋น เฒ่าแต่ก็ขาวอยู่แต่ เอ๊ะ เอ๊ะ พอเฒ่าอย่ามามือเว้ย อันน่ะ โอ้ย อุ้ย ก็เร่งว่าเร่งเอาติ๊กๆ เนี่ย อย่างใหญ่เนี่ย เนี่ย โอ้ย อัน มีธุระอะหยัง อู้ ตรงไปตรงมาเนาะ ตรง โอ้ย เบี้ยยังชีพข้าติดลบไว้ ได้ไปฮอมต้านปลัดกิตติพงษ์ ฉันขยอมแถม นะ ลวดแวะซื้อเมี่ยงซื้อยาปิ๊กมา สตางค์ก็หมด โอ้ บ่าเดี่ยวนี้ข้าจะมาเปิ้งแม่ป้อสัก 400 เอียกะ ฮะ ยืมนะ บ่ใจ้ขอนะ เดี๋ยว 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 ตั้งใจ๋ลุกแต่บ้านปู๊นน่ะ มาขอยืมสตางค์ใค่ ธัมโมสังโฆเหตุเต๊อะ เนี่ย โอ้ ก็ได้ว่ามีเรื่องอะหยังฮ้อน มันเปิ้งกั๋นได้แล้วอะ เอ๊ะ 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 จะไปมายุ่งมาก๋ำนี่เน่อ เนี่ย ข้าก็โจ้งหื้อเปิ้นฟังแล้วบ่าเดี่ยวนี่ โจ้งหยังแถมหมอ ก็เรื่องสตงสตางค์เนี่ยก้า โจ้งหยังใด ก็โจ้งว่าข้าได้เดือนนึ่ง 600 แต่ข้าบ่ได้ใจ๊เสี้ยง เดือนนึ่งข้าใจ๊ 200 เต้าอั้นละ ตี้เหลือลูกหลานข้ายืม เนี่ย อันเก่าบ่ใจ๊เตื้อ ก็มาฮู้เฮาได้เดือนใหม่มาเหมาะ ไอ้เฮาจะทวงกับเขาเน่อ เฮาก็กิ๋นกับเขากู้ค่ำกู้มื้อเอี้ยเหมาะ มันยังบ่ได้ เนี่ย แล้วมันมีนะ เอาจะได้สัก 200 ก็สืบจะต๋าจีวิตข้าอีกเถอะ เอ้า ก็ถ้าว่า 200 อะ 100 ก็ตึงบ่มี เอาสัก 50 ก่อนปะ ข้าจะแวะซื้อ เอ๊ะ เอา อู้ง่ายๆ อู้ง่ายๆ บ่าเดี่ยวนะข้าก็บ่เหลือสักบาทแล้ว บ่มีสักบาท บ่มีหื้อยืมเน่อ ลุงจอยเน่อ ยาหม่องมีบ่ เนี่ย ฮะ บ่ได้สตางค์จะเอายาหม่องเขามาเนี่ย อู้ นะ เอ๊ะ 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 จะไปงกขนาด ลูกหลานข้าจั้งเตียวเข้าเตียวออก มันจะมาหันนี่จะเดือดร้อน เตียวเข้าเตียวออกนะ ข้าอ้อมมาปู๊นหลังวัด ข้ามน้ำเหมืองมา ข้ายังบ่หันใผจักคน ข้ากะมาตึงเข้าออก เข้าออกนิดนึง เดี๋ยว โอ้ย อันนี้ก็ง่อมเหมือนกั๋นลูกเนี่ย ไปตางไหนยาย เฮาไปขายเขียวคนเฒ่า บุญใหญ่เปิ้งลูกเปิ้งเต้า จะมาได้บิณฑบาต กิ๋นแฮง วันพูกหวยค่ำจะออก ผีบอกบัดแตง จะกิ๋นแหนง เฮาไปขายเขียวเมื่อแลง แล้วเอามาแตงหวยเถื่อน เดี๋ยวๆๆ ข้าจะบ่เข้าใจ๋ ข้าบ่เข้าใจ๋ บ่เข้าใจ๋เรื่อง เอาไปขายเขียวเบี้ยยังชีพหน่อย ก็มันยังใหญ่ บ่ ข้าบ่เข้าใจ๋ โอ้ย โอ้ย โอ้ ก็ได้แสบได้มีเขา เนี่ย มันยังใดขายเขียว ไอ้น้อยมันตึงต้อนฮับ ไอ้น้อยตี้มันขับรถอะ เวลาคนเฒ่าไปนะ อันนี้ได้เต้าใดเดือนนึ่ง 600 600 เฮาเอาไปขายเขียวไว้ห้า สิ้นเดือนมันก็ได้กำไร 100 ข้านี่ได้เจ็ด ข้าก็เอาหก เนี่ย มันก็ได้กับข้า 100 มันก็หมุนกั๋นไปเอี้ยกะ บ่ได้ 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 เอี้ยก็พูดตื้นนะก้า โอ้ มึงเอาตังค์ตี้ไหนมาลงทุน รัฐบาลเอาหื้อ อันนั้นเนาะ เนี่ยรอวันตี้ 1 โอ้ วันเสาร์ วันตี้ 2 วันอาทิตย์ วันตี้ 3 นายกประชุม วันตี้ 4 มึงต๋าย ยังบ่ได้ใจ๊สักบาทอะ อันนี้ไปปุ๊บก็ตึงหื้อปั๊บเลย สิ้นเดือนก็เอาไปหักไปเต๊อะ ถ้าเฮาต๋ายก็แล้วไปเต๊อะ ยิ่งได้มันเนาะ อันนั้นเนาะ เออ มันตันตี๋นตันมือ ดีบ่ดีจะแง้มนะ พอเด้อ แล้วข้าจะแง้มอันใดก่อน โอ้โห นี่กะ ไป เดี๋ยว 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 นะ โอ้ เจ้านะ ลูกหลานก็จะเดือดร้อนกะ โอ้ ถ้าอู้อี้ก็หื้อลูกหลานติ๊กๆ เดือนนึ่งก็ใจ๊ 100 200 ปออะ เจื้อเต๊อะนะ มัน ไปตางใด ไป มา มานี่ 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 ไปตางใด เอ๊ะ อันเลย โอ้ ลุงใจ๋ แหม ว่าตี้ 40 ปลายเนี่ย หันหน้าเลยได้กู้เดือนเนาะ ธรรมดาน้อย อันเนี้ย รอฟังว่าเดี๋ยวหน่อย ฟังว่า เอ๊ะ สวัสดี เอาใผมาตวยน่ะ ยังมาดึงกั๋นเนี่ย แล้วเหลือก็ยังบ่ดึงหมากฝรั่ง อัน ก็เหมือนเดิมนะกะ ฮะ จะมาเปิ้งกั๋นสักหน่อย ลุงเจ็ดเอาหกนะกะ อ๋อ เจ็ดเอาหก สมาชิกใหม่ อันนี้แม่ป้อ ข้าจะเอาบ่เอาบ่ฮู้ เดี๋ยวไปปะ หก อันนี้หกเอาห้า หกเอาห้า ครับ ลุงเจ็ดเอาหก แม่ อ๋อ เหมือนเดิมนะกะ เหมือนเดิมนะ ครับ แล้วก็ใช่ก็ต้อง อย่างว่าอันนั้นเนอะ อ๋อ ตรงเวลากะ อันนี้ของลุงหก เอาไป โอ้ ได้ละ อันนี้ ไอ้แม่ป้อ แม่ป้อ มาใหม่เนาะครับเนาะ มาใหม่ มาใหม่ แหมกำนี่นา นี่ไหน ก็มาก็ต้องมาตวยลุงใจ๋เนอะ อันหม้อ แล้วนี่ ก็ อันนี้ของแม่กะ ของแม่เอาไปห้า นับพอดีๆ อันนี้ต๋ามใจ๋แม่เนอะ หื้อไปแล้วน่ะ 500 500 โอ้ แต่ว่าเฮาก็ยอมผู้ตื่น แต่ว่ามันได้หม้อเอ้ย มันหม้อ เนี่ย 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 มันก็ อาน้อยกะจื้ออะ น้อยครับ อาน้อยเนาะ เนี่ย อี่แม่มาด่วนมาหีบมาฟั่งลุงใจ๋มาฮ้องอี่แม่ข้างบ้าน อี่แม่บ่ได้เปียบัตรประชาชน บ่ได้เอาหลักฐานหยังมาสักอย่าง บ่มีปัญหา บ่ต้องสัญญงสัญญาสักอย่าง มาเลย มาเลยก็ได้เลยอะ ได้เลยครับ โอ้ แล้วอย่าว่าเจื้อใจ๋กั๋นนะ เอ๊ะ มันมีหั้นน่ะนา โอ้ย มีหั้นอย่าง แต่ว่าเถิงเวลามันตึงได้ มันตึงได้ โอ้โห เปิ้งกู้ใจ๋มันแย่มดะ แต่ว่ามาแผวก็ได้เลย มันง่าย มาเลยได้เลยครับ เนี่ย ฮู้หอมฮู้ตางอี้ก็ดีอะ วันหน้าวันต๋าก็มันวิดตี๋นวิดมือ มีวิดมือ ครับ อีแม่จะมาเปิ้งมึงใหม่เนอะ ได้เลยครับ ได้เลย เผลอๆ อีแม่จะมาก่อนจุใจ๋ ยินดีเน่อน้อยเน่อ ครับ ยินดีเน่อ ผม ยินดีเน่อ กูใจ๋ก็เมือเน่อ ขาปิ๊กนี่เช็ดเฮา โอ้ ไปพุ้นละไป ป้อ อย่าป้อ คนเฒ่าขายเขียวเน่อนะครับ ถามว่า มันมีแต๊กา แต่ตี้ไหนเฮาบ่บอกอะ ก็ได้ขายหน้าเปิ้นเนาะ ถามมันว่า กี่คนบ่ะ 13 13 คน คนร้อย คนร้อย เดือนนึ่งมันก็ได้ 1,300 แล้วลูกเนาะ แต่คนเฒ่าก็ยิ่งได้ 600 จะมื้อใจ๊สุดเดือนน่ะ มันบ่กุ้มนะครับ มอกวันตี้ 10 ป๋ายนี่เปิ้นมีแล้วเปิ้นก็ไปเอาหมุนกั๋นไปเอียกะ ใจ๋เย็นๆ ฉันน้อยได้หมื่น ฮะ ฉันน้อยก็จะหื้อหมื่น เทื่อเดียวนะกะ ฮะ เงินดิจิตอลน่ะ แถม 3,000 นะลูก นั่นบ่ได้แล้ว อ่ะ เฮาก็บ่ต้องกึ๊ดหยังนักเนาะ แต่รัฐบาลมันก็เยียะ ผมนี่แย่มาหมดทุกวงก๋านนะ นะครับ แถวทำเนียบ แถวพรรคก๋านเมือง แถวหยังตี้เปิ้นมาขอลง สส สส นี่สะปะ มันฮู้มันหันมาหมดนะครับ บางสิ่งบางอย่างก็อดกลืนเลือดตั๋วเก่านะ สำเตื้อว่าไปบ้านเมืองมันบ่อย่างอั้นก็จ๋ำเป๋นต้องปรับไปต๋ามวิถีเอียกะ อย่างใดก็ได้ คะแนนว่า ใผได้ก๋ำอำนาจรัฐแล้วหื้อดูแลประชาชนหื้อดีก็แล้วกั๋นเนาะ เป๋นหยัง ฉันว่าหื้อได้เป๋น สว ฮะ บ่าเดี่ยวก็เป๋น สว แล้วลูก ทำไมอ่ะ สว สมาชิกวุฒิสภา โอ้ย สูงอายุอ่ะ อ๋อ สูงวัย มันได้เป๋นกั๋นกู้คนน่ะ เงินเดือนได้กิ๋นเดือน 700 600 คนเฮานะ ปู่แซม ครับ คะแนนลดความโลภโกรธหลง อันแหละ จิตใจ๋เฮาจะเย็น ปี้น้องฟังเน่อ ฟังต้านป้ออุ๊ยป้อลู่นะ โลภโกรธหลง โลภโกรธหลง ภาษิตเปิ้นว่า อยู่ต่ำน้ำ ทำต่ำตั๋ว น้ำเปียงใด ดอกบัวเปียงอั้น อันแหละ เนี่ย มันมีเงินความฮู้นะ หมื่นล้านแสนล้าน บ่ต้องใจ๊บ่หมดหรอก หื้อธนาคารเปิ้นเอาไปใจ๊กิ๋นดอกอย่า อ๋อ เฮากิ๋นข้าวจ๊าน เฮาก็อิ่มแล้ว แม่นน่ะ นะ กิ๋นข้าว กิ๋นขนมหน้อย ข้าวนะ เขาบ่กิ๋นละอย่า แม่นน่ะ คะแนนว่าดูแลสุขภาพใจ๋ สุขภาพก๋ายหื้อดีนะครับ ตัดความโลภ ความโกรธ ความหลง คนเฮาอยู่ได้บ่เถิง 100 ปี๋นะ เถิงมันจะเถิงก็เหลือก็กระดูกเต้านั้น ยังแม่นก่อ ครับ ปู่แซมเต้าใด 102 ปี๋ โอ้โห บัดเดี่ยวเนี่ย บ่ยอมเฒ่า บัดเดี่ยวก่ำลังจะได้อยู่ 57 นะปี๋นี้ ฮะ 57 ไปเจื้อพ่อง ก็ซื้อหวยก็ปิ้นเอาก่ะเนาะ อ๋อ 75 ปิ้นเอาก่ะ เฒ่านาแก่ได้ครับ แต่ 5 6 ปี๋ 80 โอ้ ปู่แซมเฮาอยู่ด้วยกั๋นไป เฮาเอาหื้อมันต๋ายคำเวทีไปเลย หื้อมันฮู้ไปเลยว่าชีวิตเกิดมาจ๊าดเนี่ยเพื่อศิลปิน แม่นก่อ บางคนบ่เข้าใจ๋นะ ว่าปู่แซมอะซ้อมตั้งแต่อายุ 12 สตางค์ก็บ่มี บ้านก็อยู่บ้านเจ้า หัวแล้วก็ไฟไหม้เหีย บ่าเดี่ยวก็ได้อยู่ตูบ สตางค์บ้านก็บ่มี เป๋นหนี้สหกรณ์ก็เป๋น เป๋นหนี้สหกรณ์ ธ.ก.ส. เครดิตเป๋น เขาว่าปู่แซม ป้อแม่ปี้น้องคนใดเข้าใจ๋อย่างอี้นะ ว่าผมเป๋นหนี้เป๋นสินครับ ผมบ่มีสตางค์นี่นะ ดูถูกกั๋นครับ ถูกอะ ถูกฮะ ผิดถูกอะ ฟังเพลงต่อไปเพลงหยัง มา เอาขอมา เอา หันเงินหน้าดำหันคำหน้าเศร้า บ่งบอกถึงความโลภเด้อนี่นะ โลภมากลาภหายนะครับ เมื่อบ่มีเงินนี่ฮักกั๋นเป๋นเพื่อน ถ้ามีเงินขึ้นมาแล้วก็เอาละครับ ลู่กั๋นละ อย่างสองพรรคบ่าเดี่ยวเนี่ยครับ ปี้น้องแยกกั๋นละ อำนาจของเงินใหญ่เกินนักหนา เล่าความเป๋นมาใหญ่กาสองเท่า ผัวบ่าวเมียสาวฮักกั๋นแต่เล่า บ่มีของมีข้าวอยู่หัวไร่ปลายนา ปลูกผักปลูก ต้นได้ ฮะ ฮะ เพลงการันตีมีสะป๊ะใค่แม่ มีก๋วยเตี๋ยวหาบ มีโขกบกปู้นน่ะ เอ๊ะ ฉู ข้าว่าเฮาปลูกสวนพริกแล้วก่อนเนาะ แล้วเฮาค่อยมาปลูกมะเขือนะ อันตังบนมันนี่ข้าจะหว่านหอมป้อมใบหอม มันนักเฮาก็ขาย เหลืออันก็กับลาบเนาะตูเนาะ โอ้ย จู เฒ่าแล้วจะกิ๋นมันอย่างล้ำเหลือลาบเนี่ย เอ็นดูข้าเต๊อะ ข้าเจ็บเขี้ยวนะ กิ๋นลาบยังแปนหน่อย มันนวลเหงือก ยุบ นบ นบ โลดจู นะ โอ้ อะหยังอะ เดี๋ยว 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 อะหยังเนี่ย อะหยังเป๋นลิ่มนี่แหละตู ลิ่มอะหยังตี้ไหน ไหนข้าก่อยอะ อ่ะ ดูก่อนเนี่ย โอ้ สู ฮะ คำสู หา ทองคำแต๊ๆ นี่จ๊ะ แม่นแล้ว เอาไว้ตี้ข้านี่เนาะ บ่ได้แล บ่ได้แล ข้าเป๋นหัวหน้าครอบครัว มันต้องเอาไว้ตี้ข้านี่จ๊ะ บ่ได้ ไว้ตี้สูมันจะหาย สูมันจั้งลืม ข้าบ่ลืม ข้าบ่ลืมหยังสักเตื้อ เอาไว้ตี้สูนั่นนะ สูนี่มันฮักษาของ บ่ใจ้กุ้ม กุ้มกะ วันนี้ซ้ำจ๊าดกุ้มอะ เออ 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 บ่ต้องเถียงกั๋น เอาไว้ตวยกั๋นเนี่ย จ้วยกั๋นป้อกั๋นก้อยเนาะ มา มาตี้ข้าไว้ แหม ไว้ตี้สูก็เหมือนไว้ตี้ข้าน่ะเนาะ นั่นเนาะ มีวันนึ่งนั้นได้ถูกบ่าแตง มอบต๋าวันแลงส่องคนส่องเขา ลวดปลูกบ่าเขือได้สองสามเก๊า พอดีต๋าเฒ่าบกแถมสองกำ บังเอิญเขาก็ไปจกไปขำ ใส่ลิ่มทองคำจะออกเมื่อใด สองคนผัวเมียลูกกั๋นเหียไว เอ๊ะ ทองคำนี่ถ้าเป๋นของเฮาคนเดียว รวยแล้วจาตินี้ อันปู่ใจ๋นี่กะ เฮาเป๋นลูกเป๋นเมียมันแต๊ๆ มันยังบ่ไว้ใจ๋เฮา แล้วจะหื้อเฮาไว้ใจ๋มันได้อย่างใด ดีบ่ดี มันมาฆ่าเฮาต๋ายเหีย ใผจะฮู้กับใจ๋มัน บ่าเดี่ยวเฮาเอายาพิษผสมไข่ทอดไว้หื้อมันนี่แล้ว กำเดียวเฮาจะฮ้องมันมากิ๋น มึงต๋ายแน่ ใจ๋ มึงต๋ายแน่ เอ๊ะ คนเฒ่าแม่ญิงนี่แต๊ ขนาดเฮาเป๋นผัว เป๋นคนได้ทองคำแต๊ๆ มันยังจะลู่เก็บไว้ตี้มันอยู่นะ ไว้ใจ๋บ่ได้อย่างอี้ ดีบ่ดีมาฆ่าเฮาต๋าย ต๋ายบ่ได้ลุนนี่ บ่ได้ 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 เฮาจะต้องก๋ำจัดก่อนละ ดู ล้างเหียก่อน มากิ๋นข้าวก่อน เอา กำเดียวก่อนแม่มัน ข้าปะทองคำนี่แต๊แล้ว ฮะ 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 ปะทำไม ฮะ ฮะ ลึกมอกกี้นี่บ่ได้เกิดแน่นะ คนเฒ่าแม่ญิงนี่นะ สู สู ตังใด ตังใด อะ เนี่ย ถูก ตะกี้ข้าเอาขอบกถูกใส่ดังตึ๊กเอานะ ไหน ตังใด ตังใด มันลึกนะ ถู ถูลองเอามือล้วงไปเนาะ พูดอีก ตังใดนี่ ถูมาเนี่ย ถู ถูมาเน่อ ถูเน่อ ไปถูตี้ชอบ ตี้ชอบ เออ ถูมา ต๋ายหาป้องก็อยู่นี่คือ ได้ทำมาแล้วก็ฮู้กั๋นกั๋น ก๋านเงินหน้าดำหันคำหน้าเศร้า อยู่ตวยกั๋นมาปอแก่ปอ เอ้า โอ้ย คนเฒ่าแม่ญิง ยังอุตส่าห์ทอดไข่หื้อเฮากิ๋นอยู่ไว้ โอ้ย ปู่เอ้ย ข้าก็ขอชูมาชูตวยเต๊อะ กำเฮามันมาตวยกั๋นหมดอี้เนาะ ต่อไปข้าก็จะอยู่กิ๋นอยู่ตานอุทิศส่วนบุญส่วนกุศลไปหื้อตูเน่อ ตูบ่ต้องเป๋นห่วงเป๋นหามหยังสักอย่างอะ ต่อนี้ไปข้าก็จะอยู่ต๋ามเนื้อต๋ามตั๋วกะ แป๋งบ้านใหม่เหียสักหลังเมาะๆ ซื้อล่องสักแก่นเนาะ ซื้อรถเก๋งใหม่เหียสักคัน ปราสาทเหียสักหลัง แต่ว่าอนาคตจะเอาเมียหรือไม่นี่ ไปจองเครื่อง มันเป๋นเรื่องอนาคตเนาะ ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตน กรรมใดใครก่อ กรรมนั้นตามสนอง ไม่มีเสียคนจื้อปู่ใจ๋ คนโง่เป๋นเยียะคนฉลาด เพราะต๋ายไปต๋ายในก็ละเนี่ย หน้านี่ต๋ายนอกคนเดียวอะ อีบ้า โอ้ย ห่านี่ยังกล้าต๋าย เหม็นเน่าติ๊งตดเลยเนาะ ยังขนตวยไปอีก อีบ้า เปิ้นแล้วแล้ว ปู่ใจ๋ไปปู๊นแล้ว ผู้ขี้บ่เย็นไปปู๊นแล้ว โอ้ แล้วไม่มาต๋ายตี้ขันโตกนะ มาซอกคนหามบ่ได้ นั่น ว่าต๋ายนอกขี้คร้านหามอะ มันตั้งแต่เฮามึงต๋ายนอกหั้นเน่อ แต่ว่ามันยังอี้ปู๊นเนี่ย อู้ เออ ก็บ้านมันมีใผครบสักคน แล้วเนี่ยกะ ครับ อันนี้ต๋ายเตียงกู้บ่มีใผง่อม ถือว่าจบชีวิต แต่ว่าต่อไปนี้ครับ เมียมันต๋าย เมื่อคนเกยอยู่ตวยกั๋นเนาะ เกยอ้อม เกยออด เกยกอด เกยดม เกยชุม เกยหอม เกยอยู่ตวยกั๋นมาตลอด ไปวัดตวยกั๋น ข้าวตวยกั๋น แต่พอดีเมียต๋าย อีแม่ ความต๋ายนี่คือหยังครับ ความง่อม มาฟังเพลงป้อง่อมตี้ขอไว้ตะกี้กำนะครับ ป้อง่อม อันนี้แต่งบ้านเฮา ฮ้องบ้านเฮา ก็เลยมีแม่ง่อมตวยมาทีหลัง พอไปได้ตี้เมืองฝาง ก่ำลังเล่นป้อง่อม เปิ้นเอิ้นมา แม่ตังในก็ง่อมเน่อ แล้วแต่งเพลง ต๋อนนี้ฟังเพลงเริ่มต้นด้วยป้อง่อมครับ จากทีมงานการันตีโปรโมชั่นครับ ป้อง่อม ดนตรีมา กึ๊ดฮอดเมียฮัก หวานจนผมเขียว ห่มผ้าผืนเดียว เอาแก้มก่ายแก้ม มือป้อขวาเกาะเมียมาแอม ว่าหนาวเย็นคิงจุ่มเนื้อ อะหยังลูกใจ๋ มาแป๋งหน้าอย่างคนตี้สุข กูได้ปะหุงยาแกรู้เนี่ย กูโก้นตะเกียบดูขี้ข้างกูลงพืดเอาอะ โอ้โห เป๋นหยัง เฮ้ย มันฮู้ตุ๊กก่อนเนาะ เนี่ย หายใจ๋แห้งก็เจ็บไปแล้วฮะ เฒ่านี่มันอย่างอี้ลูก ก็น่ากะ เมื่อเฮาบ่เฒ่ามันดูบ่แก่นะ มากล้าเฒ่าเมื่อเฮาแก่นี่ ยากเอา แล้วเปิ้นก็แก่ตี้บ้านในเมือง เปิ้นจะบ่าไห้ มาไห้หาป้อเนี่ย เปิ้นรำวงอาทิตย์ทึดๆ อะ ตี๋กลองมองเซิงกั๋น เปิ้นแห่พาเหรดมา กูหันปี้น้องจาวบ้านมากิ๋นมาตาน กูก็เจอแม่มึง โอ้ ไปเยียะใหญ่อ่ะ แม่ไปไหน ต๋ายไปแล้ว ก็เปิ้นต๋ายอะ เปิ้นต๋ายเปิ้นก็ม่วนแล้วก็ต๋ายไปแล้วอะ ถ้ามันมีนี่ โอ้ มันจะเต้นตวยเปิ้นแยบๆ อะ ผมเต้นเนาะ เออ ลุงใจ๋ คนเฮานะ เกิดมาต้องต๋ายแม่นก่อ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่ได้ในโลกนี้ อย่างเพลงเฮานะกะ เก้าจะต๋าย 10 จะต๋าย กูต๋ายก่อนมันยังแควนนะบัก คือถึงแม่ ลุงใจ๋ แล้วกูง่อม ก็ถือว่าเมาคิดถึงอดีตเหมือนดื่มยาพิษมาละหยด คิดถึงความหลังเหมือนฝังตัวเองในดิน เอาอย่างอี้ ลุงใจ๋ เฮาแก้ง่อม เอาเจ้าไป บ่ต้องไปร้องไห้เหรอ เหลือ เนี่ยลุงใจ๋ เป่ยป้าลุงใจ๋ไปแอ่ว แอ่วไหน ฮะ เฮาไปแอ่วตี้มันเย็นสู้ซ่า ผ่อน้ำปู๋ป๋ามัจฉาลอยลำลอยห้วย ดังนี้ก็มีน้ำ แต่ว่าบ่ใค่แอ่วนี่ก็ได้ เฮาไปแอ่วน้ำตกแม่จ๋าม เว้ย มาไห้ปากอย่างหอยตากอะ มึงอู้เถิงน้ำตกแม่ก๋าง เมษา ป้อป๋าแม่มึงไปแอ่ว กึ๊ดเถิงน้ำตก กูเอ็นดูแม่มึง กูง่อม เออ มีความหลังเนาะ เอ้า ตี้ไหนพ่องตี้บ่เกยไป เฮามาว่ากึ๊ดหาอดีตเนี่ย มันจะง่อมใจ๋ต๋าย ไม่ตรอมใจ๋ต๋าย เฮาไปไหว้พระเจ้า เฮาไปแอ่วอันพระธาตุจอมหลวง จอมตอง พระธาตุจอม เว้ย อู้เถิงพระธาตุจอมตอง เอาสักกำเดียว ป้อมึงปาแม่มึงไปไหว้ ลืมเกิบฟองน้ำไว้หั้น กึ๊ดเถิงแม่มึงแล้ว ป้อง่อม เออ เนาะ เนาะ แต่ เออ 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 อันเฮาไปตี้บ่ง่อมบ่ ตึงบ่มีใผไป ตึงบ่มีใผไห้ ลักแซบ ตี้ไหน ปะเฮ้ว ออกนะครับ อันก็เอาอี้ เฮาไปไหว้สาสิ่งศักดิ์สิทธิ์ตี้สถิตในหัวใจ๋ของเฮา เออ หื้อมันลืมความหลังเก่าๆ ไปได้สุดตี้ เอ๊ะ แต๊ หาใค่ได้ขอสักอันเอาลูก อู้เถิงดอยสุเทพ ก็เตียวขึ้นกระไดนาคโตยแม่มึง แม่มึงบ่เลิศนะ แข้งเขียวคือลือ ป้อบ่ได้เขียวคือลือ กึ๊ดเถิงแม่มึงแล้ว ป้อง่อม เอาอย่างอี้ เอาอย่างอี้ เนี่ย วันนี้นะ เปิ้นฉลองพัดใหญ่โตเลยท่านเจ้าคุณ เออ พระสังฆยอม เออ มีจ้างฟ้อน 12 หมู่บ้าน ฟ้อนเข้าไปลำไปกิโลกิโล เฮาไปไหว้หาท่านพระครู หาท่านพระครู อ๋อ เปิ้นได้รับยศเนาะ พระกิตติ สุมาโน เออ นั่นน่ะ แม่น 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 อ๋อ พระเชิดพงษ์แถมนะ เออ เฮาไปไหว้ไปสา ไปขอความปรึกษา ไปขอความฮู้ สองต๋นเนาะ สองต๋น เดี๋ยวเปิ้นใหญ่เป๋นโต เป๋นท่านเจ้าคุณ เป๋นใหญ่เป๋นโตไปละ อ๋อ เปิ้นอู้กำเดียวนะ เปิ้นอู้มีศีล เปิ้นอู้อย่างเฮาจะเจื้อ ไป เฮาจะไปส่ง พระปลัดกิตติพงษ์นะ เออ ท่านปลัดกิตติพงษ์นั่นเนาะ กิตติโสภโณ ด็อกเตอร์นั่นน่ะ เออ ท่านด็อกเตอร์น่ะ หรือว่าห้องด็อกเตอร์แก่นเนี่ย เมื่อ แม่น เออ เนี่ย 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 ตุ๊แก่น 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 อี้ เพราะว่า เตรียมข้าวตอกดอกไม้ใส่พานหื้อป้อ เออ บ่เป๋นหยัง เรียบร้อย เฮาจัดก๋านหื้อหมด เออ อันนี้หันโตยบ่า เปิ้นตึงหลั่งไหลกั๋นไปนี่ เออ คะแนนลุงใจ๋ทำจิตใจ๋มั่นคงนะ มั่นคงอย่างใด เพราะว่าคน อยู่ตี้ใจ๋ ทำใจ๋มั่นคงก่ะ จะไปใจ๋ล่อแร่ ไปกึ๊ดแบบเนี้ย กูต๋าย กูก็ต๋าย อันนี้ก็มันต๋ายอยู่บ้านในเมืองอะ ใผพ่องบ่ต๋าย ครูบาศรีวิชัยเปิ้นก็ยังปรินิพพาน เปิ้นก็ยังต๋าย อันบอกเฮาเนี่ยต๋ายเมื่อใดบ่ฮู้ ปี๋หน้าเฮาจะอยู่เถิงบ่ฮู้ เฮาเนี่ย ไป เอาข้าวตอกดอกไม้บ่ะ เดี๋ยวก็หาซอก ตัวมาต๋ายละ หม้อข้าวหม้อแก๋ง ละน้ำพริกแก๋ง แต่ขาดติดถ้วย มาละเต้าปู้ เต้าหมาก เต้ากล้วย ไปแล้วไปเลยบอกพี่ ฮัลโหล อันนี้อาจ๋ารย์กะ ครับ ป้อ จ๋า ป้อยังหมีแพนด้า มันผอมมาแล้วนะ อันนี้นะ อันนี้ผอมเนาะ ถ้ามาเมื่อก่อนนี่ตุ้ย นี่บ่าวเขี้ยวมาตวย แต่มันนั่นก็ป้าง อ๋อ ลืมเฟอร์นิเจอร์ไปเหีย อันนี้หัวนมแล้วก็จ้าดแล้วก็รัดมาได้แน่ จัง ก็ตึงมาได้ เนี่ย อาจ๋ารย์ ครับ ประเดี๋ยวนี้นะ ขอจ้วยเหลือคนเนาะ อ๋อ ลุงจายเมียมันต๋ายฮู้เลยอะ อ๋อ มันกิ๋นบ่ได้ มันนอนบ่หลับ อยู่ไหนก็ไห้หั้นน่ะ ไห้ ถ้าพวกเบี้ยไปพื้นไปพื้น ไม่ใช่น้ำต๋ามันนะ อ้าว จ้วยปลอบอกปลอบใจ๋มัน บอกว่าคนเฮาเกิดมาต้องต๋ายทุกขัง อนิจจัง อนัตตา อย่าว่าไปเถอะ อ๋อ เนาะ อ๋อ ยาย เอา ว่า โอ้ ลุงจาย อะหยังมาแป๋งหน้าแห้งอย่างใบตอง เอ้า ตั้งแต่แม่มึงล่วงลับดับจากเนี่ย อันเปิ้นมากิ๋นมาตาน ป้อก็ง่อมหาแม่มึง โอ้ อนิจจังทุกขังอนัตตา อันเนี้ยสังขารมันเป๋นของบ่เตี้ยงนะ ฮู้หมดอะ ฮู้หมดอะ แต่ใจ๋มันทำบ่ได้ ก็ว่าลูกจายข้าได้ไก่อุ้ม โอ้ พอดีเอาเขี้ยวออกแหมขี้อย่างนั้นลูกเนี่ย โอ้โห มาจวบ อันนี้มาเป๋นอะหยังมาอยู่เนี่ย อันเป๋นปู่จ๋ารย์ เป๋นป้ออาจ๋ารย์วัดเนี่ย อ๋อ อันนี้ป้ออาจ๋ารย์คนใหม่ คนใหม่ ใค่มาปะต้านพระครูอะ โอ้โห อย่างอี้ กำเดียว มีเวลาก่อ เปิ้นยังมีเวลาอยู่ บ่าเดี่ยวนี้นะ แต่ตะกี้เปิ้นก่ำลังแห่แหนแต่ พระกิตติพงศ์ กิตติโฉม อันนั้นน่ะ พระปลัดนั่นนะครับ ตุ๊แก่นนั่นน่ะ ตุ๊แก่นนะ อยู่ก่อ อยู่ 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 ต้านอยู่ในวัด ไป เดี๋ยว ไป เดี๋ยวไปตวยกั๋นเนี่ย ไป ไป ไปหากั๋น ไป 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 เดี๋ยวอยู่นี่ท่าเนอะ ครับ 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 เสียใจ๋มาก ปากดีหน่อย โอ้ จะขออุทิศนาบุญกุศล ไหว้พระสวดมนต์กุศลแห่งกล้า ขออธิษฐานพบกั๋นจาติหน้า จะภาวนาค่ำเจ๊า โอ้ หายแซ่บเว้ย จริงๆ ป้ออาจ๋ารย์เนอะ โอ้โห ถ้าบ่มีต้านแก่นนี่ ลุงใจ๋อย่ากึ๊ดนักพ่องนะ บ่าเดี่ยวนี้สบายอกสบายใจ๋ แชมป์เฮ้ย ลุงใจ๋ มาแล้ว ไปรบกวนต้านนักนะ ต้านปั่นปอนตลอดวันวันนี้ ต้านเหนื่อย โอ้ เออ เออ ต้านจะพักจะผ่อนก่ะ โอ้ ลุงตึงบ่ใค่ปิ๊กบ่เฮ้ย ไม่ใหญ่ บ่าเดี่ยวนี้สัญญาแล้วลูก ไม่ใหญ่ ประชาหน้าจะมาบวชอยู่สังขยอม แหละ จะบวชตลอดชีวิต อันต้านเปิ้นบอกว่าลุงใจ๋จะไปกึ๊ดนัก นะ แม้แต่เขี้ยวอยู่ในปากเฮามันยังหล่อน เปิ้นว่า ก็เพราะไอ้น้อยฮะเนาะ แล้วก็ เออ ลุงใจ๋ไปแป๋งหิ้ง เอาข้าวตอกดอกไม้ไว้บนหิ้ง เดือนดับเดือนเป็งก็แจ้น้ำขมิ้นส้มป่อย รดน้ำดำหัว มันจะล่มเป่งหมดอีหลอ ใจ๋ดีขึ้นก่อบ่าเดี่ยวเนี่ย ได้ยินต้านสอนนี่มาตึงเป่งลึ้งล่ะ มีสัมปชัญญะแล้วบ่าเดี่ยวบ่เกี่ยวสักอย่างอะเนาะ เออ ลดความโลภ ความโกรธ ความหลง มันอย่างใดต้านแก่นนี่เนาะ ก็โลภมาก จิตใจ๋เฮาบ่ได้ดังใจ๋ มันก็จะเป๋นตุ๊กข์ น่ะก่ะ โขดนัก เยียะหื้อเปิ้นบ่ได้ มันก็เป๋นตุ๊กข์ หลงนัก มันก็จะเป๋นตุ๊กข์ ว่าหลงอะหยัง รูปรสกลิ่นเสียง อี้แถมเนาะ เออ เออ น่ะ เรื่องรถก็บ่ต้องละ รถกับบ้านนั่นก็หื้อเอาเหีย บ่ใจ้อย่างนั้น แล้วก็กลิ่น รูปรสกลิ่นเสียงนี่ก็คือรูปโฉมนมงามเนี่ย เฮามองผ่านไปเลยเปิ้นว่า อ๋อ เดี๋ยวว่ารสของเฮาเหย รสนี่ก็คือรสชาติหวานมันเค็มเนี่ย จะไปติดกับมัน จะตัดไปเลย จะเป๋นโรคเบาหวาน เออ กิ๋นจืดๆ จ๋างๆ อะหยังก็ได้ มันลำตึกลิ้น อันเนี้ยแปลว่าคบพาล พาลไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล โอ้ ก็เลยบอกว่า ลุงใจ๋เสียสละ พรรษาหน้าจะมาบวชอยู่วัดสังขยอมตลอด บ่เป๋นหยัง ผมจะเรื่องชุด เรื่องเชิ้ตสังฆทาน ผมจัดก๋านหื้อหมด ครับ มันก็แป๋งหิ้งหื้อลุง อาสาบริขาร ผมจัดก๋านหมด ไปแป๋งหิ้งเนอะ จะไปแป๋งหิ้ง ก็จะมีขายหรอ โอ้ โอ้ เนี่ย โอ้ โอ้ ยาวจัดล่ะ ก็ขาอย่างเป๋าไฟได้ ยังพอมาไข่แกะแล้วว่ะฮะ อ๋อ เออ อันนี้ขาแต๊กั๋นเนี่ย โอ้ แต๊นะครับ เดี๋ยว ใจ๋ กั๋วก็เป๋นปลาหลิมน้อยพัน นั่นจะกำเนา บ่แต๊ อย่าลืมนะ อย่าลืมนะ ขันติ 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 อะไรอะ เนี่ย อี่ผึ้งอะ อี่ผึ้งอะ ลูกกูสวมเกิบมันได้น่ะ ฮู้จักกั๋น เออ ได้ก่ะ อู้บ่ กูจัดก๋าน อันนี้ อันนี้ใผจ๊ะ มานั่งหั้นก่อน อุ้ย ห่า มึงบ่ได้เงินก่ะ อู้ บ่ใค่ฮู้จักอะ กำเดียว เนี่ย จะแนะนำหื้อเน่อ จะไปอู้กั๋นเน่อ เนี่ยผึ้ง ฮะ อันนี้จื้อหมอลุงจ่ายเงินบูด โอ้ย นะ จ่ายเงินบูดอีก โอ้ ขอโต้ษ แต่ว่านะ ฝนตก ไอ้เนี่ย เอาเงินออกต๋าเป๋นกระสอบกระสอบ เนี่ย ถ้าใค่รวยทางลัดนะ เจ้า แล้วก็อู้ปุ๊บเดียวนะ เจ้า แต่มีพิเศษ ขอร้อยละ 5 โอ้ ท่านตกลงร้อยละ 5 เออ แต่ยังไม่ปื้นสุรีอะ เนี่ย จัดหลัก เนี่ย นะ ไปเลย เฮาติดต่อเรียบร้อยแล้ว ใช่ครับ เฮาเป๋นนกก็เรียบร้อยแล้ว สวัสดีเจ้า ส่งสื่อ อ้าว สวัสดี เออ ด้วยคำใจ เจ้า เอา มานั่งอย่างนี้คนเดียวเนี่ย น้องมารอเปื้อนเอกอะเจ้า อ๋อ เจ้า รออยู่ แกนี่ นะ จะไปไหน ฮะ จะไปแอ่วบ้านใต้นี่บ่ได้ จะไปแอ่วตี้วัดนี่ตวย นัดแกเน่อลุงใจ๋เน่อ อันนี้ก็ เก็บดอก ถ้าอย่างใดก็ไปแอ่วหาน้องนะเจ้า ไอ้คำใจ๋ ได้ครับ เจ้า ต้องรออยู่เน่อ อ๋อ ขันดอก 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 กลับมาก่อน โอ้ย นี่เนี่ยนะ อ่ะ ไปปู้นละฮะ มันก็คิงนะฮะว่านะ ขายาวไป ขายาวไปซอก เธอ เดี๋ยวก่อนเธอ เอ้ย อะไรเนี่ย ขันติแตก ขันติเลย ขันแตกไอ้เหี้ย ครับ อันนี้ก็คือถูกเมียต๋ายเนาะ ป้อง่อม ถ้าว่าป้อต๋ายแถมเมียจะง่อมมอกใด มันจะเหลือนี้แม่ เพราะป้อจายนี่จิตใจ๋มันเข้มแข็งอยู่เนาะ ป้อจายอกสามศอก ถึงว่าจะไห้ก็ไห้นิดหน่อย จะเศร้าก็เศร้านิดหน่อย แต่แม่แม่ญิงนะครับแม่ เป๋นคนอ่อนแอ มันจะเสียใจ๋เท่าใด ถ้าได้ยินเสียงไห้เสียงฮ้อง ไปตกใจ๋เน่อ คือมันง่อมหาผัวมันนะครับ อ่ะ ต๋อนนี้มาปบกับเนี่ยป้อครับ แม่ง่อม ตี้ผัวมันต๋าย มา ดนตรีมา แม่ง่อม ผัวมาต๋ายหลัง เศร้าโศกเสียใจ ละสวนลำไย ใครจะจ้วยข้า ละมุ้งละหมอน ตี้นอนผืนผ้า น้ำต๋าฟังลงอาบย้อย เฮ้ย กิ๋นแหนง กิ๋นแหนงแจ้งผู้เฒ่านั้นต๋าย อยู่เป๋นคนกิ๋นเหล้าวันค่ำวันค่ำ เฮาก็แจ้งมันตึงวัน เออ ปะกอมันต๋ายไปแต๊ เฮาก็อยู่มาง่อมใบ้ง่อมบอด อันห้อมดีมันก็มี มันแก๋นตึกอะ แต่มันเสียกับเหล้านั่นน่ะ ฟังไว้เน่อปู่นี่น่ะ ฟังไว้น่ะ เออ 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 ปะกอมันต๋ายไปแต๊ ละลูกเฮาเลี้ยงสองคนก็บ่ได้ อ๋อ เฮาก็ตึงบ่ลืมมันเน่อ เพราะความดีมันก็มีนักอยู่ เหลียวบ่ทันได้แค่พี้แค่ขี้ตี๋นขี้มือมัน อยู่บ้านบ่ม่วน จะลองไปส่องสวนลำไยผ่อก่อน ปี๋นี้ก็อ้างว่าดอกปุสุนบูรณ์นี่ผ่อไป เฮ้ย เฮาจะต้องอีดแหมแน่ๆ ลงไปในสวน อยู่บ้านก็ง่อม เฮ้ย เอ่อ โห อย่างนี้ อย่างอะ เหมือนบ่ เหมือนบ่ โห เสื้อปู่นี่ตัวแหละ เฮ้ย เอ้ย สวย เฮ้ย แม่ เอ้ย เอ้ย ลูก แม่ แม่ แม่ไห้หยังไงหม้อ มึงว่าเนี่ย เสื้อป้อมึงปาดตี้กิ่ง โอ้ย กูจะว่ากิ่งเหรออี ฮะ จะว่าลำไยมันก็เป๋นเก้าอี้เฮ้ย กิ่ง กิ่ง กิ่งเก้าอี้ เมื่อก่อนมันมาต๋าย มันมาใส่น้ำลำไยกับแม่มึง แม่หันเสื้อป้อมึงแล้ว โอ้ย แม่ง่อม แม่ง่อม แม่ก็ห้ามใจ๋อะพ่อแม่เอ้ย ป้อก็ไปดีแล้ว เออ จะไปไห้อยู่ไหน เป๋นน้ำไห้น้ำฮ้อง เฮาก็บ่ม่วนนะแม่ ว้าว แม่อะ เอาน่าจะต๋ายก่อนอะ สะดุ้งอกตกใจ๋ แม่หุยไห้ตึงบอนแล้วก็ มาตากแดดตากฝนอยู่เนี่ย ไป ไปสู ข้าจะปาสูเข้าบ้าน เออ ไป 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 ไปบ้านก่อน ไปพักผ่อนบ้านก่อน ป้าแม่ ไป ไป เออ เขามาแล้ว ปิ๊กมาถึงบ้าน มาหันใส่แหวน ตอนเริ่มเป็นแฟน เอาแหวนส ขนาดลงไปสวนลำไยก็ยังไปหันเสื้อเก่ามันอยู่ เฮ้ย แล้วบ่ได้เฮาจะลืมมันได้สักเตื้อ สูเอ้ย เปิ้นก็ใจ๋เฮาเข้าบ้านเข้าจองมัน แม่ไปนอนเหียไปพักผ่อน นอนก็นอนเฮา ลมก็ซุยซุยจัดดีอะ โอ้ อย่างหมอเนี่ย โอ้ย เจ้าข้าเอ้ย แหวนแหมแล้ว สู้ แม่ เอ้ย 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 แม่ แม่อิดอกอิดใจ๋กับอี่แม่ อี่แม่จะหื้อหยังล้ำเหลือ อี่เปิ้งมึงว่าเนี่ย แหวนป้อมึงซื้อแม่มึง อี่ปี้ อี่ปี้ อี่แม่เป๋นหยัง แหวนแล้วแม่งอ อี่แม่เป๋นหยัง ผ่อเนี่ย มันหยัง เป๋นน้ำไห้น้ำฮ้องเลยจ้ะ หันแหวนตี้ป้อซื้อหื้อแม่แต่ก่อนนะผ่อเนี่ย เอ้ ย จ้วยกั๋นปลอบหน่อยอะเว้ย อี่แม่จะหื้อมันหยังล้ำเหลือ อี่แม่เอ๋ย เอ้ย มึงว่าเนี่ย แหวนวงเนี่ย ป้อมึงซื้อมึงเมื่อสมัยต๋อนจีบกั๋นใหม่ๆ อะ เนี่ย แม่ตึงบ่ลืม แม่ฮักษาไว้อย่างดี เออ มาหาเนี่ยเหมาะวันเนี่ยมึงเอ้ย เนี่ย เตอกับป้อสูแม่งอ แม่เอ๋ย แม่งอ ในๆ อี่ป้อเปิ้นก็ต๋ายไปแล้ว อี่แม่จะมาเห่ามาหอนมันนี่หยัง มาไห้มา เออ มาไห้ เออ แม่ไห้ 7 วัน 7 คืน อี่ป้อก็ไปเก็บมาคืนมา ฮู้ไหมแม่ มา มา อี่ไหนๆ เปิ้นก็ต๋ายไปแล้ว พักผ่อน พักผ่อน แม่ก็หลับ ถ้าหลับก็หลับ อย่าพักผ่อน พักผ่อน นอนก็นอนอยู่ เฮ้ย สูเอ้ย เนี่ย อี่ปี้ ซี้นกูหลุดไปก่อนนะ อุ้ย อันนี้ก็อย่างได้ลำ กั๋วต๋ายกึ๊ดนัก อยากมัดคอต๋าย กั๋วแต๊นอนาย หายใจ๋บ่ได้ ง่วงอกง่วงใจ๋ นั่งสีต๋าน้อย กั๋วต๋ายจากไป ง่อมหลับ นอนก็นอนอีก จ๊ะ จ๊ะ คิงมานี่ก่อนบ่ะ นี่หยัง นะ ปี้มีเรื่องจะปรึกษาคิงหน่อยนะ ปี้ อ๋อ ถ้าขอเป๋นอ้ายเต๊อะนะ มาเป๋นน้องมันบ่เปิงนะ จุ่มนะยิ่งกว่า นะ มาเต๊อะ เสียงหยังว่าได้ อัน ปี้ว่าได้ เดี๋ยว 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 ปี้ปรึกษาคิงว่า อี่ประเด็นนี่นะ เรื่องหยัง อี่แม่มันเป๋นน้ำไห้น้ำฮ้องอย่างบ่ฮะ มันได้อยากได้ผัวใหม่ก็บ่ะ เดี๋ยวก่อนนะ ปี้ว่าเฮาเซาะผัวใหม่หื้อแม่สักคน อี่บ่ อย่า อี่ปี้ว่าไปเลย โอ้ ไหน อี่แม่เปิ้นผ่อกั๋นแล้ว บ่เหลือหันแหวนหันผ้า อี่ป้อไห้เป๋นน้ำหูน้ำต๋า เขาได้ เออ อี่แม่เปิ้นเฒ่าแล้ว เปิ้นบ่กึ๊ดเรื่องลูกเรื่องผัว เปิ้นบ่เอาแน่ๆ อะ แหมหม้อ อี่ปี้ว่าไปเลย เปิ้นบ่เอา อี่แม่ อ้าว อ้าว อี่บ้า โอ้ อะหยังอะ โอ้ เฮ้ย กูก็ยืมมือมึงตบปากปะต๋ากูบ่ หยังแม่ ก็กูได้ยินอยู่แต๊ๆ อะ แม่หยัง โอ้ย กูได้ยินอยู่ มึงว่ามึงจะเซาะป้อใหม่ นะ กูก็ฟังประหลาดประเล่น ก็เฮาก็มาปรึกษาปากกาเนี่ยแม่ แล้วมันยังว่ามาขัดใจ๋มึงอย่างอั้น โอ้ เออ ปะต๋ามึงมาดิ มึงมาดิ ประเด็นมาขัดใจ๋แม่กั๋นเนี่ย ประเด็นเนี่ย แม่หยัง ก็มึงยังมาโต้ใจ๋มันหั้น มันอู้ของมัน มันมีเหตุผลจัดดี เอ๊ะ เออ มันเข้าได้ป้อใหม่ มึงบ่ฮู้เรื่องกา เออ ปูดตะกี้เอาก่อนแม่ มันหนา เดี๋ยว เออ เอา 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 ถ้าอย่างนั้นกูก็บ่เอา กูละป้อสูก็กำอย่างเอี้ย เออ ขอแนะนำด้วยแม่ มาเอาดาบแหว่งนี่เด้อ อันเนี้ยนะ เอานะ ฮะ อี่เพิ่งมันก็ได้ป้อใหม่ ก็ได้ป้อใหม่ ถ้ามึงยังว่าขัดใจ๋มัน นี่ นะ มันมีเหตุผลทุกอย่าง ผมก็ว่าอี่แม่บ่เอาแล้ว อี่แม่อายุมากอี้แล้ว อี่แม่เอาอย่างแหลม ใจ๋ไหนล่ะ นี่ มึงก็เป็นลูกเป็นเต้า มึงยังบ่ฮู้จักใจ๋ ฮะ ฮู้จักใจ๋ไหน ก็กูถือว่ากูงง กูงง นั่นนะ งอนละปะแต๊งอนละเก่าขย้อนขย้อนน่ะ อุ้ย งง ปะแต๊ง ไป ไปกับไปเจอแม่ ไป หน้าแหว่งไม่ได้หยัง ขอเสียงปรบมือให้แม่ง่อมหน่อยนะครับ เนอะ ขอบคุณนะนะเจ้า อ่ะ พ่อใหญ่บ่สนใจ๋อะ ตะกี้อะ บ่เอา ไอ้อีกแต่ก็ อันนี้เปิ้น เนี่ย ให้มาเอาตังเพนะ แต่ละคนนะ ด้วยความเป๋นห่วงเด้อ เนี่ย ไหนๆ ก็อยู่วงเดียวกั๋น หากิ๋นมาเดียวกั๋น ให้มาเอาผัวตังสันทรายนี่นะ จะบอกหื้อก่อน นี่หยัง ป้อจายตังสันทรายนี่ แต่ละคนจะธรรมดา เป๋นไง หัวแม่ตี๋นเพ่ๆ เฮ้ย ขนาดหัวแม่ตี๋นนะ เออ ไม่ใจ้ มดลิ้น แม่พาน มดลิ้นขบมัน แม่พาน สูมาเน่อ อ้ายเน่อ ปี้เน่อ ตี้เปิ้นมาเมื่อกี้นะ เฮาถือว่าเป๋นคนละร่วมศิลปินกั๋น เฮาเอิ้นกั๋นเล่นกั๋น อยากจะมีส่วนร่วมเน่อ ลูกเปิ้น เมียเปิ้น ปี้น้องเปิ้นเนี่ย สูมาเถอะครับ ไปตี้ไหนเฮาก็เอี้ย เอาต๋ามหน้าเชื่อหน้าสาบเนาะ มีเพลงก็เพลงไป มีซอก็ซอ แต่นี้ถ้าปี้จะขึ้น เมาะคันปากเมาะ เมินมาบ่ได้เป่าปี่ ใค่ครับ ใค่เป่าปี่ แล้วก็ตี้มีแฟนมาบอกว่า จ้างซอได้ยินหมดละ ไอ้แซมก็ได้ยินแล้ว แล้วก็ผ่องศรีก็ได้ยินแล้ว แล้วก็ยังมาขาดไปคนนึ่งบ่ได้ยินเตื้อ อ้ายจันตาสามตอก็ได้ยินละ น้องก้อย น้องต้อยก็ได้ยินละ แต่ยังปู่ใจ๋บ่ได้ซออะ แต่นี่ก็หมุนเน่อ ใจ๋เน่อ เปิ้นว่าจะบ่จ่ายนะ ถ้าจ่ายบ่ซอเนี่ย ต้านด็อกเตอร์แก่นว่า ถ้าได้หยุดก็สักหน้อยเหรอ หยุดก้าลุงใจ๋บ่ซอ ครับ ลุงใจ๋นี่เป๋นหมดครับแม่ สจ. ป้อหลวงสองสมัย เป๋นรองสภาของเทศบาลสองแคว เป๋นหก เป๋นนี่ เป๋นหมดอะ บ่าเดี่ยวก่อน บ่าเดี่ยวก่ำลังเริ่มละ ก่ำลังเริ่มฮ้านเป๋นโรคเก๊า จะเริ่มละ อย่างเดียวนี่ผมนะ อย่างว่านะครับ เมื่อเฮาบ่แก่เนี่ย เฮาบ่เฒ่า พอเฒ่ามามันเริ่มแก่ มันก็ไปติ๊กติ๊กติ๊ก เอาจั้งปี้ เอาผัวอีสุกขึ้นมา ต๋อนนี้เฮาก็ได้พักผ่อน หย่อนอารมณ์กับเสียงเพลงกำเมืองไปละเนาะ ระบายคลายความเครียดด้วยเสียงหัวเราะนา จั้งปี้ก็ได้พัก กิ๋นน้ำกิ๋นท่า มีบ่ามีแฮงมานะครับ ยกนี้เฮาจะซอตวยกั๋นหมดอะเน่อทุกคนนะครับ ซอตวยกั๋น อันละ ตะลุมบอน พอประมาณ เนาะ เฮาก็จะเอาเซาะเอาดนตรีสตริงนะครับ ซอตะลุมบอนกั๋นนะฮะ ผ่องศรี ป้อครูผ่องศรี น้องต้อย ต้อยก็ต้อยกิ่งกาญนะครับ แล้วมีไหนจันตาสามตอ ทำไมถึงตาสามตอครับ พ่อแม่พี่น้องถามผมหลายคนแล้ว เป๋นหยังสามตอ ตอสามตั๋วหยัง ตุ้ยต่ำตัน เห็นไหม พ่อเปิ้นเลยกะตุ้ยต่ำตัน อันนี้ก็ได้ฉายามาจากจัดรายการของอ้ายประพันธ์แก้วเก๋ ฮะ อาจารย์ตานี่เปิ้นได้ต่ำ แต่ก็เสียสูงหน่อย ผัวสีอูด อาชีพก๋านงานได้ก็บ่ใจ้อยู่บ่ได้แม่ นอกจากซอขายผลไม้เนาะ ขายผลไม้อยู่ต๋ามกาดต๋ามลี บ่าเดี่ยวนี้มาว่าก้าจ้างซอบ่ได้ก็บ่ได้แม่ ไปสู้อีสานบ่ได้ เจ้าซอเฮาใส่ยาวเนาะ ดวงดอกไม้ สิ้นปาตาตีน มันไปสู้อีสานบ่ได้ครับ สุมาเรียกว่าหันก้นจู้นน่ะ บ่าเดี่ยวนี้มันจะว่าชอบฮ้ายก็บ่ใจ้ ก็มันต๋ามสมัยนะพี่น้องเนาะ สาวเอ๋ย สาวสมัยใหม่ ใส่เสื้อโชว์ลายกะลิงใสยองยอง หน้าอกเหมือนตึกเหมือนอึ่งหลังปอง กะลิงใสยองยอง พอมันมองไข่แดงนี่มันอดบ่ได้ต๋อนเนี้ย แล้วเฮาใส่ยาวครับพี่น้อง เฮาจะไปสู้ศิลปินศิลปะเปิ้นบ่ได้ แต่เฮาก็อดฟังเอาเพื่อเป๋นศิลปะวัฒนธรรม เฮาได้ตี้นึ่งมานะ ไปแข่ง ผมเกยไปแข่งตี้กรุงเทพฯ สี่ภาค ได้ตี้สองมา ก็ศิลปินก๋านฟ้อนก๋านซอเนี่ยครับ ไปแข่งเปิ้น ไปแข่งเปิ้นนุ่งสั้น แต่เปิ้นนุ่งสั้นเปิ้นก๊านเฮานะ แต่เพราะว่ากรรมการเปิ้นเป๋นเจ้านายหมด เป๋นระดับอาจารย์มหาวิทยาลัย เปิ้นก็หื้อความสำคัญ ปี้น้องเฮาครับ อยู่เจียงใหม่เน่อ ความสำคัญของเฮาคือก๋านแต่งตั๋ว ก๋านอู้ กำเมืองอย่าไปลืมเนาะ อย่างอ้ายพันธุ์นะครับ จึงเป๋นด็อกเตอร์ก็จ้าง อย่างต้านแก่นนี่ก็จ้างเต๊อะ แต่อู้ไทยก็ไปกรุงเทพฯ แล้วเนาะ มาเถิงบ้านเฮานี่เป๋นคนเมืองเต็มร้อยหมด พร้อมแล้วยังครับ ผัวอีเนาะ ฮัลโหล หนึ่ง สอง อันนี้ว่าขายของเก่าเนี่ย เอาเมียไปขาย ผัวอีนอ ผัวอีสุก ผัวอีด้วง ผัวอีน้อยซอ ไม่มีเสียแล้วคนชื่ออีน้อย หนีไปตวยป้อกาพลอย ผัวอี่น้อย ซ้อป้อยคนเดียว เป๋นป้อฮ้างอี่แม่ ป้อฮ้างเฒ่า ใค่กึ๊ดบ่ลุกละ มาแล้วเจ้า ไอ้แซม แล้วเป๋นไหนปู่ใจ๋ แต่งตั๋วอยู่ ปู่ใจ๋ก่ำลังแต่งตั๋วอยู่ เขาซ้อสองคนเลยขึ้นต้น ก็นึกว่า ก็เหียเฮามา เฮาก็มากั๋นเนาะ ทาลิปทาแป้งอยู่ว่ะ ปู่ใจ๋ก่ำลังเขียนคิ้วอยู่ เอ๊ะ ก็มันมีไหนผัวอี่แจ๊กเนี่ย โอ้โห มาละอ่อน เอสตาสามต่อ น้องกิ่งก๋าน เจิญเน่อเจ้า คนเฒ่าตังเก่า เอาคนเฒ่ามาสรุปตังต๋าย เปลี่ยนยืนเนาะ ชุดเดียววัน เปลี่ยนยืน ซอสตริง ฮะ ซอสตริงยืน อันเนี้ยซอสตริง ผู้เฒ่า เสียงดีแต๊ มาเดี่ยวอายุได้ 72 แล้วเป๋นหนุ่มวัยทอง รับรองว่าจั๊บ หัวเข่าแข้งขากระดูกก็ข้อพับ รับรองเลยครับ เด้งดึงเด้งดึง สบาย อ๋อ เอาอีกหนึ่ง เออ ผ่อตังลุ่มก็ยังบ่ได้ขึ้นล้อ เจอตังลุ่ม เจอตังก๋าง เจ้าเฮ้ย อายุก็ได้ 72 แล้วเป๋นหนุ่มวัยทอง รับรองว่าจั๊บ หัวเข่าแข้งขากระดูกก็ข้อพับ รับรองเลยครับ ยังเตะติ๊บดังปัง นี่ก็ยังบ่งอก ไอ้ก็บอกมาก็ยังบ่จาง เขี้ยวเก๊ามาก็ยังแน่นปัง ชกอัพบวกกั๋นยืดยาวยืดยาว เอ็นดูละ แนบ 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 อ๋อ มันมีคู่เนาะ แนบเสริม อายุก็เพียงตั๋วเลข อยากมีเมียเด็กอะมาต้องเช็คร่างกาย เออเจ้า แก่นะก็ยอมว่าแก่ แก่มาก็มีความหมาย เป๋นเสือมาก็ต้องมีลาย เป๋นป้อจายมีคุณภาพ เมื่อเจ๊าอ้ายก็กิ๋นเจ ต๋าวันแลงอ้ายก็เจกิ๋นลาบ กิ๋นจิ๊นกู้กำกิ๋นลำ กู้ภาพคุณภาพเถิงวัน แข็งแรง ลุงแซมจื้อมันสู้ซ่า ไปเกี่ยวน้ำหาว่าจะซ่าบาดแดง วันนี้บ่าวเฒ่าปะสาวปากแดง ไอ้เรื่องแฮงฉานจะบอก เป๋นตังเจ้าสำเริง คนน้ำลืมจึงปึงใจ๋ซื่อ นี่แหละน้อ ปูนแหละนะ วันนี้เสียงแต่แหบก็ขอสุมาหนึ่งมาเจอกันนะครับ แต่ว่ากันสักหน่อย โบราณเปิ้นว่าอายุเฮาบ่ใจ้ปอร้อย ขาวน้อยดำน้อยมาบ่าล้างเสียหาย มีหมอกโป้งมาบ่ามีหมอกลาย อย่าบอกคือนายหมอกบ่าล้อต๊อแล อยู่ในศีลในธรรม เปื้อก็หำไปต๋ามคนแก่ นี่แหละน้อง แหละ เป๋นแม่ไม้มาได้มอมหลายปี๋ อี่น้องผ่องศรีซ้ำเป๋นสาวเฒ่า บ่าเดี่ยวปะใส่กุกเฝ้า อู้เรื่องเก่าคนเฒ่าอย่าบ่ไหว ไม่ลองไม่รู้ ไม่ดูไม่เห็น เจ้าเฮย อย่าฟังสิเป๋นสาวเฒ่ามาเมิน วันนี้ยังออกเรื่องเซาะหาผัวสักวัน จะติด ประกาศไว้ปากประตู๋บ้านบ่าวจี๋ ป้อหากำลังว่ามีสักคน นกน้อยอยู่บนปลายไม้ ก็นางเฮาใค่ได้จะต้องใจ๊ลูกกง เป๋นดีใค่ได้อย่างอี้สักคน จะนั่งผ่อนอนจมสุขประสาล้วนแล หายเมื่อเฒ่าเลยแม่เนี่ย เอาว่ะ มัน เมื่อหนุ่มบ่ปะกั๋น เจ้า มาปะกั๋นเมื่อเฒ่าเนาะ จดกั๋นเมื่อเฒ่าเนี่ย ตี๋ลูกคุยกั๋นเมื่อเฒ่าเนี่ยเนาะ พญาหม้อต๋ามาแลง ปะใส่ปู่แซม ผ่องเสียยังหู เน้อเจ้า นั่งเฝ้าหม้อต๋า วันลง เอาว่าคนเฒ่ามาจะปะคนเฒ่า หมอกกับนกเก๊ามาจะเฝ้าปากคน เกิดเป๋นฟ้าก็ต้องมีฝน เกิดเป๋นคนมีปี้มีเจ้า แก๋งอ่อมนกแลแก๋งแคนก ปกไม้ปก ปก ปกกับปี๋จี้ปกนกเก๊า คนเฒ่ามาจ้างมาได้ มันมีตี้ลง กับเปิ้นว่าคนเฒ่าอย่ามาปะคนเฒ่า เอาผ่องเอาสีน้องเนา บ่เกยปะบ่เกยหัน อันนี้แล้วบ่ปู่แซมคนงามนะ เป๋นดีใค่ยาม คนเฒ่าลูกหล่อ อี่ป้าผ่องสีอันนี้ได้ 60 ป๋าย ต๋าย ต๋าย ต๋ายตี้ไหนกั๋นน้อ มาปะสาวคนเฒ่ารูปหล่อ แต่ใค่เป๋นตั๋วป้อสักเงาวัน ใค่หาใค่หนุ่มสัก 10 ปี๋ อาจจะเจ้าเนี่ยหา ก็เป๋นผ่องสีนี่มันเฒ่าแก่แล้ว กับเปิ้นว่าดักแหวหันปออย่าประมาท มาผ่อหัวกับเปิ้นออกสุนสาน ใจ๊ก๋านหันปออย่าบ่ได้ ใค่ได้ปู่แซมจ้างเสื้อ เอาบ่ เอาบ่ ข้าจะไปเป๋นไป แลนะ ก็ได้ผ่องสีเป๋นแม่นางจั้งเจ้า อาจจะเอาเป๋นเจ้านั่งเฝ้าหัวเติ๋น ตี๋ขันคำนั้นออกมาเจิญ จะตี๋ขันเงินนั้นออกมาหื้อ กำว่าเฮาฮู้ปั้นตับ ว่าหื้อป้อจายก็จะดักหัวอยู่ ถ้าได้ผ่องสีมาเป๋นตี้เหม็นกู้ อาจจะดักหัวอยู่เหมือนกู้ปู่กิ๋นซะ บ่บอกใผสักคน บ่บอกสักคน ก็ได้ผ่องสีมาเป๋นเมียไอ้เฒ่า เฮาเป๋นเจ้านั่งเฝ้าหัวเติ๋น จะตี๋ขันคำงามๆ มาเจิญ จะตี๋ขันเงินเข้ามาสั่งใค่ๆ จะฮ้องมาเต๊อะ มากุหลาบใบอ่อน บอกกิ๋นข้าวตอน มากิ๋นค้อนกิ๋นไม้ โอ้ บ่เอาเลย กิ๋นข้าวกิ๋น หน่อ น้ำ มากิ๋นหน่อ มายำหน่อฮากไม้ จะทำผู้สาวพี่น้อยก็ว่าแต่กันโลกนัก มากิ๋นแม่โกบันแม่ในใจ๋ ละจะหลอนกำปากก็คนเฒ่าว่า แต่ยังมีจิตในใจ๋ก็บ่ว่าอย่างอั้น ก็กั๋วอย่ามาจุ อี่น้องเอาผ่องสี ข้าก็แป๋งใจ๋ดี ข้าก็หวีใจ๋ตั้ง ก็ขออย่าไปจุ คนเฒ่าคนบ้านละคะแนนเปิ้นเอาตั๋ว ถ้าว่าไอ้แซมเขาแซมเขาจุ คือผัวอี่อู้ตี้ก้อยเป๋นหมา กำว่าไอ้เขามุสา ไอ้ต๋าเขาเป๋นคนถูกต้อง ถ้าว่าไอ้จุคือป้อเมียเป๋นหมา ถ้าว่าไอ้มุสาคือแม่เมียลุกตอง โอ้ย ต๋าลา ก็ตั๋วมุสาแม่เมียลุกตอง บ่ต้องเดินละมาจุน้องผ่องสี ละบ่าเดี่ยวมาเจอกั๋นบนเวที มันน่ะมีตี้หยังข้อง เอาผ่อตังตี๋นเข้ามาเถิงหัว ข้าก็บ่กั๋ว ก็ซอมันก็ง่อม เว้ย เฮาก็อย่าถาม ตั๋วอ้ายเหียก่อน ข้าจะขอลองซ้อมสักงาน เอาละ เอาละ อันนี้บ้าขึ้น บ้าขึ้นละ มันต้องเจอผู้พันนะ นี่มันอยู่ฮู้สึกเลย อันนี้แล้วบอกกับไอ้แซมสู้ซ่า มันอย่าปะข้าละ ผ่องสีบ่ว่าหยัง จะเอาสามตุ๊บเจ็ด เจ็ด ตุ๊กสาม ปะโสลุงลังว่ากั๋นอย่างอี้ เอาบ่ เอาบ่ เอาเสีย เอาเสีย จะเอาเป๋นเมียพ่องศรีวันนึ่ง เอ้ย โห บ่ใจ้ก้า เอาก็บ่ว่า เอาก็บ่ว่า เอาสี่ตุ๊กห้า เอาสามตุ๊กสอง เมียจื้อ เอาสี่ ผัวจื้อสายทอง กับต้องกับบ่ปอง ถึงเอาสี่สี่ ไปอยู่ตวยกั๋นสามคน จะไปอยู่เมินเมิน จะไปบีบไปรีด เพราะว่าตั๋วนายห้างบันรีด จะหื้อเอาตี๋นรีดเข้ากั๋นแตง กับ เอา เอาแต๊บ่ แต๊ก่ะ โอ้ แต๊พ่องเล่นพ่องเนาะ หันว่าไอ้แซมมันแก่บังเฒ่า บ่าเป้าห้าวก็ยังแป๋งเข้าหนม ระวังพ่องสิจะตก ตกจม บอกคือตั๋วนายน้องแก้ว อันมันแก่ตัดสองหัวหาง อันตัดเข้ากลางนับบ่ตันลำเดียว โอ้ ตัดกลางนี่บ่ตาเนาะ โอ้ อะไรนะ พ่องศรีก็เป๋นน้ำ มันก็น้ำมาคังโล พ่องศรีเป๋นกุ๊ก มันก็กุ๊กตาแล้ว เป๋นมีดซุย มันเป๋นมีดซุยแล้ว ถ้าว่าเป๋นแมวก็แมวคงต๋าบอด แมวมันมาเซาะกิ๋นป๋า เตียวไปเตียวมา เงาเข้าเงาออก ก็ได้ผู้แซมมาเป๋นผู้กอด เอาไว้ใส่ผมงอกบ้องดา แค่นั้นแหละ บ่มาแย่งหยังนอกตามภาษาเนาะ เป๋นกอสลาปดกวาดข้าปอหิน ถ้าว่าเป๋นสิ้นมันก็สิ้นต่อตี๋น ถ้าเป๋นปืนมันก็ปืนเป่าเน่ง ลากเอามายิงลูกยนต์ต่องาน ถ้าเป๋นซ้าก็ซ้าก็ลูก ถ้ากั๋วจะจุขมุกไปเลี้ยงจาง แน่นอน บ่ใจ้จะจุขมุกเลี้ยงจาง ถ้าว่านายเป๋นจาง อาจจะห้ามเป๋นกอ ในปักตาดิบไอ้สิบต้องก่อผัวก่อเมีย ซอเอาไปเป๋นกู้ เขาว่ากั๋นหมู่แมงอะตี้นคร มันก็เป๋นตี้นอนแมงไปแมงผู้ ได้ตั๋วนายเข้าไปเป๋นกู้เนี่ย เหมือนจุหมู่ตี้ข้าวต้มสาวซะ อะไรกั๋น ถ้าได้ตั๋วนายเข้าไปเป๋นกู้ เอาเหมือนแมงผู้ก็หาฮูกิ๋นก่อน จะเอาตั๋วไปเป๋นกู้ กู้ กู้นอน เมียสายทองเนี่ยได้ก็ได้ แต่ก็มานกแลแก่งแน่น้ำปูก็จะเอาเหมือนงูที่มันปูก่อน อ๋อ เอ็นดูแล้วเนาะ งูเหลือมมันครับ ตาบองสีก็เป๋นน้ำมอด มันก็มอดอากาศทำไมก็นี่ มวยเฮาบ่เจ้ามันจ้างเป๋นสนิม ถูกต้อง บ้านข้าเจ้าติดแม่กวนอิ่มกวนตั๋ว ใค่จิ้มยังบ่ลองคอ สิบเลี้ยงเศร้าเลี้ยงบ่เต้าเลี้ยงบ่ไม้แถมสิบแหลมเศร้าและบ่เต้านึ่งไม้ตอก ไฟเมียบ้านบ่จ้วยเปิ้นห่อมาได้ถึงฟังนะถึง ฮี แน่นอน จะว่าอย่างใดปู่แซมสู้ซ่าก่อนว่า ว่าแต๊ก็หื้อมันมีจริง คะแนนหมู่เป๋นความจริง อย่าไปจุแม่ญิงปี้น้องจาวปันละ อี่น้องผ่องศรีเป๋นคนเข้ามาเมินเป๋นดี ใค่เจิญเมียบ้านสักครั้ง โอ้ ถ้าได้ผ่องศรีไปเป๋นแฟนปี้แรมโบ้คนนี้ ข้าจะซื้อรถหรู ข้าจะซื้อรถหรูสูง เอ็มเดอะยูก็จะเอาได้ก็ ไปอยู่อ้ายแล้วก็ต้องหัวเป๋ง แล้วกระเป๋าแบรนด์เนมจะซื้อหื้อมองป้อ แนมไปเป๋นกับเมียอี่ป้อเจ้าแลแดงล่อ ข้าจะ อ๋อ ได้เจ้า จะหื้อรถยนต์ก็แล้วกั๋น รวยนักบ่ วันสีแดงจะหื้อขี่วันติ๊บ เหลืองเรื่องลิบจะหื้อขี่วันจันทร์ รถสีฟ้าขี่วันอาจารย์ วันศุกร์สีเขียว พฤหัสสีส้ม สีปิ๊กจอปอไม่ออยองต่อ จะหื้อใส่สายคอตัวหลังงอคอหก พวกนี้นะ แล้วปิ๊กจอปอไม่ออยองต่อ จะหื้อใส่สายคอกี่เส้นครับ กั๋น ปุทโธธัมโม กับปี้น้องคนฟังเป๋นดีใค่หัน อันป้อเลี้ยงใหญ่ เพราะว่าตั๋วเขามีเงินมีทอง กั๋นเฮาละบ่ว่ามันก็อดบ่ได้ เป๋นดีอันตี้ใค่ใส่ปะป้อเลี้ยงใหญ่ บ่อายสายทอง ใหญ่บ่ใหญ่ก็หอป้อลือนะ เขาฮ้องว่าสายเด้ง สายเด้งอะ จะลองว่าสายทองปี้เขามีเงินนัก ก็ตั๋วมีทรัพย์อย่ามาซอเยียะหยัง อี่น้องอะผ่องศรีก็เป๋นดีใค่ถาม อย่ามาซอเยียะหยัง ปี้น้องจาวบ้านก็มีเงินนัก อย่ามาซอเยียะหยัง มันเยียะหื้อขลำ เพราะจายเป๋นเฮีย อ๋อ มันหุง อันตี้ละมาซอวันนี้ บ่ใจ้ว่าปี้จะใค่ได้อันหยัง ก็บ่ซอเอาเงิน บ่ซอเอาคำ อย่างอื่นก็ต๋าม ป้อบ่เอาสักบาท เพราะว่านับถือพระครู ท่านแก่นเป๋นเจ้าอาวาส ใจ๋ก็ตกอกตื่นก็ขาด จึงบ่เอาสักบาท จะรอเอาเมื่อแลง โอ้โห โอ้โห โอ้ย ใหญ่ ต๋อนนี้บ่เอาสักบาท เปิ้นบ่จ่ายเตื้อ อ๋อ มาซอกับท่านแก่นวันนี้ แซมอ้ายปี้บ่เอาเงินสักตั๋ว ขับน้ำเมืองลึก ขับมาตึกใต้ขัว หัวใจ๋มาสา หัวใจ๋มาไหว้ ได้บอกคือเปิ้นว่า งานจัดงาน เจ้าของสีเมืองพาน ครับ ผู้แสงมารับใจ๊ ไม่แหละน้อง ดอกเก็ดกา ไปตางดอกตางดวงเลย เอาดอกสตางค์เอาลูกพ่องแล้วก้า มันบานแหละยามเจ๊า ข้าเจ้าว่าบ่ อีจัดหมานี่เสียงดีนะ อีจัดหมาเสียงดีนะเว้ย แล้วมันมาบาน บานมายามตอน ตอน ผ่องสีสายทองว่ามันยังมาหอมและอ่อนนะ ไหว้กั๋นก่อน โอ้ ขอบคุณ ขอบคุณนะ พระไปหนอ และมาตี มาไหว้จ้างปีเว้ย จะมันชอบแบบคุณพ่องอะเนาะ พระเท่านี้ละไหว้ห้อย ผ่องสีคะแนนจอดย้อยลงมาสอง เอ้ย มองนา ขอบคุณนะ น้ำและกวาดไม้ โอ้ย สอนเพชรมา สอนเพชรมาด้วยฮะ ถอดเกิบไปบ่ได้นะ มันจะปาตี๋น อ๋อ ก็นางปาตี๋น วาสนาปี้มันยกมาปบแต่อ้วนนี้ น้องเป๋นของกิ๋นตี้เจ้าต่างมี ไอ้นี่ดูเนาะ เจ้าบ่หื้อใผกิ๋น ปี้กั๋วยุพินจะเสี้ยง ปี้จะอุ้มน้องต่างเมี่ยงบ่หื้อใผได้ โอ้ โต โอ้ ก็จังเสียงม่วนแต๊ เสเลยเมา จะซอเรื่องโลกคนเฮาก็จะหนี ซอเรื่องเก็ดปี๋คนใดก็จะหนี เอ้ย ซอไปซอไปใค่เปิดกิ๋นศีล จะหื้อละมันหันข้าเขาละบ่เดียวปูแซงกับของสีคนเขา จะอู้เรื่องเป้าคนเขาสักกำเนาะ ข้าเจ้าปี้เนาะ ใค่หื้อมันมาตึงสองเบื้องเฟื่องฟ้า เออน่ะ เออน่ะ จะซอเรื่องโลกคนเฮาก็จะหนี ซอ ต่อเรื่องก็บ่ดี จะชอบก็เจ้า วันนี้พ่องศรีอยากขอสอนญาติเจ้า จะอู้กับคนเฒ่ามันอะหยังมาม่วน ในวันนี้เฮาจะอู้จะจ๋าน้องวัดนะ เรื่องว่าคงไม่เป๋นสังดอก เขาว่าเสเลเมากำเนละเมาปันกว้าง เจ้าขอบคุณเน้อ ป้อเลี้ยงเจ้า เอาไปนะป้อไม้ปะสาวแม่ฮ้าง ซื้อจ้างก็ได้จึงขอ เป๋นใจ๋ไก่นายน้องเนา ถ้ามีลูกมีเต้าต้องภูมิใจ๋แน่นอน นอนแล้วก็เจ้าแม่นอน จ้างแม่กะดอง จ้างโซ่ก็จะขี่ บ่าเดี่ยวจะจวนน้อยแม่ผ่องศรี ยังปาตี้ปะกั๋นจำตี้ เฮาปะกั๋นยามเดี่ยวนี้ กะตี้ยังบ่ฮู้เรื่อง แต่นอเพื่อใค่ปักกะติ๊ก ใค่ติ๊กก้องขอ ก็เป๋นจ้างโซ่ก็เมื่ออายุ 14 กะตกกะตกอะนงมาตกกะตกอะตกกะตกอะกิ๋นเหล้าลำวงก็ขอนิมนต์เหล้า โอ้โห ลำวงเนาะ เจ้า บ่าเดี่ยวละมาสอนปี้น้องเจ้าบ้าน ว่าเอาต๋ามเปิงใจ๋ ผ่องศรีบ่เกยมาสักเตื้อ ใผจะไปเปื้อเนาะตั๋วป้อใจ๋เนาะ ข้าเจ้าปี้เนาะ ให้นั่งหยอกเคาะหลอกโตยโลด โอ้โห เดี๋ยวว่าเตยอะหยัง เดี๋ยวเลยต่อมาจ้า อันนั่งคนเฒ่าเฮาบ่ใจ้อังกี สีจะเปาะสี เฒ่าจะเปาะเฒ่า อันแนมสายทองก้อยเหลืองก้อยเปล่า จะอู้เรื่องเฒ่ามันอะหยังมาชอบ แต่หน้าเฮามาโซนอกวัด เฮามาโซนอกวา ก็อายหน้าอายต๋าคนเฒ่านึ่งเฒ่า เป๋นว่าเฮาเฒ่าสองหัวหาง อะตัดเท่ากลางโวยเหมือนนกจอกฟ้า เอาก็เดี๋ยวมันก็ชอบ มันก็เข้าเลข 6 มันก็ตกเลข 5 ถูกกับข้ามันก็บ่ต่างกั๋น แต่แน่ว่าเอาไป ตี้นายน้องเนา เอาไปนึ่งเข้าไหว้พระเจ้าตึงวัน อ๋อ นั่นละกะเจ้าแม่นั้นหื้อไปจ้วยก๋างหลัง ให้มันเป๋นขี้ มาจ้างซอป้อใจ๋มีไหนอะหมด มาเลย มีไหนอะผู้ใจ๋อะ ใจ๋ก็จะเอาไปสุขไปสำ เอาไปสำคัญ หาพระเจ้า คือผ่องศรีกั๋วลุกเมื่อเจ๊า ไปนึ่งเข้าใส่พระเจ้าใส่บาตร อ๋อ แถมเจ้าก็ว่าเอาคนแก่มันก็มีปัญหา เอาจันตาไอ้โลกวนะ ยิ่งลงมาเรียกมาแล้ว เอาคนแก่ข้าก็มีปัญหา มีไหนอาจารย์ตาใครปะเช่นเรา มาถึงแล้ว มาแล้ว มาเลย ประเดี๋ยวจ้างซอเฮาจะจ้วยกั๋น ห้ามใค่ปะเช่นลำ ผู้ใจ๋มีไหน มันมานี่แล้ว เป๋นตี้ใค่ถามสักกำ นะ เจ้าปี้นะ ถ้าเจ้าใค่ปะ ผู้ใจ๋ช่างจังหวะ เอาบอก บอก เอาบอก อี่ห้านี่มันก็อายุเสียวันโลดเลย เพราะอันนี้บาดตา และอันนี้โตฉันเป๋นแก่นเป๋นแม่น เสียงจังเสียงคาน อี่หล้ามันอี่ว่าจะนั้นก็มาเหียนดู ไปน้อง โอ้ บ่าเดี่ยวกูจึงใค่ขอผู้ใจ๋จ้างซอ จึงใค่ปะเสียงจัง มึงบ่ฮู้จัก ผู้ใจ๋ควรแยว เก้าวีเจียงดาว ปายมีเมืองปาย ต๋ายละยะ เอา ระวังได้ดี ก็ว่ามันได้เดา เข้าบ่เข้าแล้วมึงจะม่วนใจ๋ โอ้ยเฮ้ย ใก้ละเข้าไปอีกนิด จ้า ชิดละเข้าไปอีกหน่อย สวรรค์น้อยน้อยมันอยู่ในใต้กระโปรง แล้วไอ้น้อย ตักส้นตกปกแม่น กเขา จะเสเลเมาเอาตั๋วสักหน้อย ปากก็มาหวานเหมือนน้ำตาลน้ำอ้อย ไอ้ตาหลอกค่อยคิงจะได้ก่อ นอนในปะคนเขานั้นจะเป๋นอย่างใด จะเอาจ๋นหายใจ๋เหมือนควายล้มบวก กระโจกกระโจกน้องมาโจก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  อย่าหื้อเสือโดดโดมเอาจ๋นสูง ถ้ากั๋วลูกท้องไว้นมหมดอายุ อันนี้นมเหลืองมันบ่ใจ้นมแห้ง ก่อนว่าสูเข้ากั๋น หื้อมันกั๋นอีพ่องสี ตะโกไข่ปะ ไอ้แชมพูใจ๋ละมันมีตี้ไหน ก๋ำลังมันบ่มี โอ้ย โอ้ย นี่เขาเจ้า โอ้โห ไอ้พ่อง อันเนี้ยฮะ อันนี้อย่ามาหายมาแรงฮะ บอก บอกอะไรวะ สตีฟนะ ตาหยอกก็มาตาบะ กระโตกกระเต็งอะนงมาโตกกระโตกอะโตกนง อย่าหื้อสูโดดนม สูจะโดดก็บ่ได้ โอ้โห ฮักโม ตั๋วปี้ไทยเป๋นดีใค่ได้บ่าวน้อยบ่าวหนุ่ม ในแนวอันนี้แล้วก็ตะห้าคุยหลามันมาใก้พักดาวละอีกชมช่างแก่ตุ๊กตา เฒ่าแก่เฒ่า บ่าเป้าหัวสี รุ่นเนี้ยพ่องสี ตี้กวงเล่งลึก อันนี้มาเอาแล้วก็โลด มาแล้วข้ามมา มาลุกไปแล้วเนาะ เปิ้นว่าแล่งกู้แล้วมันก็แล่งใจ๋ขึ้นนะ ตึงใค่หักหม้อนึ่งอะ มะกะลาหม้อแก๋ง ใจ๋เย็นๆ ละไว้ก่อนนะนวลน้อง มีเงินนะมีทอง กำอะไรค่อยแต่งงาน ปี๋นี้อ้ายก๋ำลังซวย เหลือก้ากั๋นนะมวย กับลูกตุ้มสองแก๋ง ทางเอี้ยวก็ได้ก่ะ อย่างเนี้ยสีเนี่ยบ่เอาแล้ว เอารถไปกลับตางในก็ได้เนี่ย เอาไอ้เต๊อะ ไอ้นี่มันเยียะก๋าน ว่าจะโบ๊ะเสี่ยวจาน แป๋งหลัวนึ่งข้าว เปิ้นว่าลำเดิก อ้ายก็ลุกจากเจ๊า คันว่าอ้ายได้เด้า จะลืมบ้านเลขตี้ แหมเก้า จัดตาครับอีน้องกิ่งก๋าน รุ่นนี้นมหมายานเอากั๋นได้อยู่ อันนั้นเฒ่าแล้ว บ่เอาแล้ว บ่เอาแล้ว ป้อใจ๋บ่กิ๋นเหล้ามันบ่เข้าสังคม จดแล้วบ่ได้ดอก กั๋วป้อใจ๋บ่เต็มร้อย โอ้ ต๋ายแล้วเว้ย จันตรา ก็เถิงเวลาค่ำมาม้อยๆ จันตรากู้ห้อยน้องบ่มีใผข้าง หัวใจ๋น้องนี้ยังว่าง จะมีใครบ้างที่มาจับจอง น้องนี้ยังเป๋นสาวโสด น้องนี้ยังเป๋นสาวโสด เชิญเถิด เชิญเถิด ถ้าอ้ายแซมใค่ลอง นั่นแหละ บ่แม่นแต่คนเฒ่านะ รักน้องมาตั้งนมนานละ หาเงินทำงาน ใช้หนี้จ๋นป๊น ความฮักสองเฮาตึงบ่ล้ม ใช้หนี้ป๊นจะหื้อขยงเต็มตี้ ต่อยแหละต่อยแหละ ป้อใจ๋กั๋วมีก้ากำอู้ บ่ดอกบ่ได้ ไปอยู่ตวยใจ๋น้องกั๋วได้กี่เก็บ เขาจะหื้อยุบนม เขาจะดูดเขาจี เอามานมมาดีครับ โอ้โห นี่เอามาตั้งเฒ่าพุ้นนะ นมมาจ้าสี เอาหัวมันงม ห้ากั๋วลูกต้องเป๋นเงินแฮปปี้ มันน่ะเป๋นเงินเฒ่าเงินแก่ อีน้อยนี่แต๊นมออกเม็ดสาลี มอกพอดีเนาะ นี่เนี่ยกะเจ้าต้านนี้ ห้าพ่องสี่ ห้ากั๋วนมมันปูด โอ้โห จะหื้อดูดจะดูดนมมาเต้าตี นมหญ้าปูดตี มีหญ้านมแห้ง เอามาผ่อเหมือนเห็ดลมแล้ง นมแห้งเหมือนกับกล้วยจี่ อยากฟังถ้าอีน้องต้อยอีป้อก็สนใจ๋ อีนายเปิ้นจะหื้อป้อ ก่อ ผมจะเอาตังหน้า ผู้แซมเอาตังหลัง เขิงขังเดิงนัก เหมือนผู้จันเลยไหม กูจักมึงจักอะ เอา บ่ต้องล่นหนี ฮับได้ก็บ่ได้ ในน้องไทยจะฮับได้ก็แห่ จะใกล้เข้าไปอีกนิด ขอจิตเข้าหาภรรยา เพราะกะเจ้าแม่แน่ เอาแม่เขาควบติดแตะแปะแซะแปะแซะ โอ้ยแม่ บอกบอกบอก ช่วยเองกันแม่ เมื่อกี้จะแขวนเนี่ย เอาผ่องศรีแล้วก็เฒ่าลำไป เอาหมอกนายเอามานอนเล่น บ่ว่ากรรมเวร จะไปว่ากรรมเวร ว่าแต๊ว่าดี โคตรมาแต๊ก่อน ว่าเฮานี่ แม่มันไม่ดี ตังค์นะ ข้าจะเอาตังค์หลัง มันปากว่าคำเป็นนายของปิ๊ก บ่กังเอาโค ตกโตเดี๋ยวออกโขน ปะกบหลังโขน มึงไปงมก้อยกัน เฮ้ย แก่ขึ้น ปะยันอยู่หัวโคกเข้าใส่ปัง แขกอยู่ยังน้ำมันยังน้ำโมสิง แรกๆ ก็ยังนั่งคอย จ้ะ คอยแล้วขยับเข้าปิง อ่ะ ชิงชิงจุก ชิงชิงตะปอย งัวกะทิงมาละคิดจุ่มปวก บอกอะไรอีก ถ้าหาเมื่อมันหนุ่มแล้วแต่เนี่ยหายนะ ปากกำใดว่าเนี่ยเฒ่าผ่องศรี หูมันกำมีละมันใหญ่เต้าอี้ อันนี้มันอย่าบ่อนหูขี้ ไอ้พวกนี้กูนึกว่าผัวเด้ แถมกำ มึงยังบ่ฮู้จักตี้ผ่องศรีเมืองคาน ว่าหนูกูยาน มึงยังบ่เกยตี ว่ามันมาอวดว่าบ้ากลัวต๋าย ถ้ามาเจอผู้ชาย มึงจะต๋ายลุมโต๊ะ โอ้โห มันต๋ายว่ะ โอ้โห มันมาไม่ต๋ายสักเทื่อเฒ่า ถ้ามาหาต๋ายซ้ำนะ มาของก้องย่อง มึงจะต๋ายลุมโต๊ะ ด้วยบ่ฮู้จัว สายบัว สายบัว เตรียมเนื้อเตรียมตัว ขันหมากก็จะมา วันนี้ละไม่ห้าก็หก แล้วว่ะ วันนี้ไม่ห้าก็หก ให้มึงเตรียมครก กูจะยกสากมา ยังเอามาต๋ำน้ำพริกกะ มีแบบครกแบบสาก เอามาโซะน้ำพริก อ๋อ นั่นแหละ จะบอกก็คือตั๋วกูเฝ้า อะหยัง อะหยังบ่ กูเฝ้าสอแหล่ สอแหล่ นายเอ้ย ถ้าใครปลูกก่อนเล็กนิดก่อนจบเลย ใครปลูกกู้เลย เคยคืนตรงทาง เอาผัวหนุ่มเป๋นเจ้า ผัวเฒ่ารับดี บ่จักควักจักจี ท่าดีท่านั้น โอ้ ก็ปอ ปอ ปอ ยัง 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 เจ้าตึงปากก้าน รางวัลของใผอะ ปันก้าสามต่อยปี้ เมื่อวันนี้เปิ้นเป๋นคนได้นาย เจ้าท่านใด เปิ้นจื้อจัดใด ปันน้ำใจ๋อ้ายปี้ ยังถาม นึกอะหยัง นึกบ่ออก โอ้ ก็ยังบ่ถามจื้อ ถ้าถามเขาจื้อบ่ได้ แม่เลี้ยงเอารางวัลมาปันจื้อ จะจื้ออะหยังนี่ก็ว่าอั้น ใส่แว่นต๋าดำเปิ้นยังมางามล้ำ แม่เลี้ยงเงินถัง แม่เลี้ยงใหญ่ อันนึ่ง อันนึ่งตุ๊กกี้ อันนึ่งยาย่าชมพู่ แห่งกำลัง แม่เลี้ยงใส่แว่นต๋าดำเปิ้นอะหยังมางามก็เหียแต๊เหียว่า คนนั้นก็แงม คนนี้ก็แงม เปิ้นเอารางวัลมาปัน แงมเหลือนางฟ้า โอ้ แม่เลี้ยงอย่ามาปันใบเดียวอะเจ้า อันแว่นต๋าดำนี่คือน้องยาย่า อ๋อ คนนั้นข้าจะเล่าใค่ปัน ใครเจ้า ถ้าผ่อดีๆ ผ่อเหมือนน้องชมพู่ โอ้ อันนี้แล้วเลาะ น้ำใจ๋เปิ้นงาม กำมากะเจ้าแม่กำ อย่างน้องกิ่งกานต์ อันนี้จื้อตุ๊กกี้ ว้า แต่ช่วยเขาบอก ผ่อเป๋นตั๋วอย่างเต๊อะปี้น้องคนฟัง เปิ้นมาปันรางวัล คือจักสอนตี้นี่ นั่งฟังโชว์กั๋นตังเมื่อตังตี้ นั่งตี้เก้าอี้เปิ้นยังบ่ปันสักต๋า ละต๋ายละต๋าย แถมทั้งวันนี้มาโซยังมาม่วนมางาน เปิ้นหื้อรางวัลหมู่เฮาจ้างปี๋ บ่ใจ้หน้าแล้งฝนตกก๋างพรรษา ตกลงมาบ่ค่อยใบไม้ ใจ๋เย็นๆ ใจ๋เย็นๆ เดี๋ยวมาเรื่อยๆ เดี๋ยวมาเรื่อยๆ คนนึ่งได้ คนนึ่งบ่ได้ แล้วอย่างอี้ตั๋วง่าย แล้วจะซอเนี่ย อย่าไปฟั่งใจ๋น้อย ซอไปซอไปเลย แล้วแต่ใผจะฟังมาฟัง เออ สา ำตังกา บ่ได้สตางค์ก็บ่ได้สักบาท ก็เดี๋ยวบ่ได้จะปัดกันได้ก่อน อันนี้โลกนี้มันเป๋นโลกคนรวยเนาะ เพราะคนรวยโม้สันทรายนี่นะ ตกหน้าแล้ง ตกต๋ามประสา ตกลงมาบ่ค่อยจองค่อยบ้านนะ บ่าเดี่ยวเวลาค่ำลาย อากาศมันก็ยังมาฝน มาแล้ว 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 ขอบคุณนักๆ เอามายื่นมาปัน อยู่ดีกิ๋นลำ บุญพกบุญโฮม ปี้น้องสันขยอม มีก้าคนหล่อคนสวย เปิ้นเป๋นคนรวยเหมือนกั๋นล้วนๆ อันนี้ใผครับ อันนี้ใผครับ แม่ครูบาฟุก อ๋อ แม่วันนี้อะเต็งบ่ได้อะเดือดร้อนอะครับ แม่จอมห้อง เปิ้นเอาตังค์มาปันละ อันนี้แม่ครูบาฟุก เปิ้นก็จะปอนล่าง โอ้ กำกะเจ้าแม่กำ เปิ้นยังมาปัน คือจันตาดอยหล่อ แล้วหมู่ไปหมู่ 7 อะ แม่บ้านหมู่ 7 ตี้เอาน้ำหวานมาหื้อตะกี้อะ ปี้ไหนหมด แม่บ้านหมู่ 7 เปิ้นไปนั่งอะตี้ไหน ใค่หันน้ำใจ๋ของอะเปิ้นอะแตนนอ อันนี้จากอำเภอดอยหล่อ ขอน้ำใจ๋แม่ป้อ ตี้เปิ้นนั่งตังลุ่ม ว่าใดปู่แซม แถมกำใจ๋อ่อน วันนี้บ่ต้องใจ๋อ่อนใจ๋จ๋าง กำเดียวรางวัลพอดึงจะปานจะยื่น กิ๋นเหล้าต๋าเสีย กิ๋นเบียร์ต๋าใส กิ๋นนักหลับไป ระวังเมียหนีตวยจู้ บ่ได้ละ จะดีก่อ ใจ๋อ่อน จักซอขี้ขอก็บ่บอกขี้อู้ บ่ฮู้เปิ้นมีตี้ไหน มาแถมแล้ว ขอบคุณน้ำใจ๋ตี้ บ่เดี๋ยวนี้ โอ้ย ท่านนาย นายเจ้าท่านนาย เปิ้นจื้อจาใดหาแม่เลี้ยงเยาว์ อ๋อ นี่ก็งามขนาดจ้ะ เอ้ย อ้ายมาแก่เนี่ย เหลือง ก็บ่ผ่อนะ แม่เลี้ยงฝน ใผมาก็บ่ผ่อเอาสักคน ขอบคุณน้ำใจ๋แม่เลี้ยงฝนนะ บุญกุศลก็เสี้ยงอย่างเสี้ยงหาง มาแล้ว แม่เลี้ยงฝนน้ำใจ๋งามล้ำ จกรางวัลก็มาปันมามอบ แม่ครูบาฟุก สีมาเหมือนกั๋นนะ แถมกำขอหื้อกับไก่เป๋นเงินหมื่นเงินปัน น้ำใจ๋งามจากแม่เลี้ยงใหญ่ แม่ครูบาฟุก เอามาปันจากซอผมตาสาตอ ยกมือสากราบน้อง เอามาให้ 10 บาท ขอให้คืนไป 50 ล้าน ถ้าอยากได้ 1 ล้าน เอามาเพิ่มอีก 50 บาท บ่าใจ้อย่าแจ้งอะซอหมู่เฮาก็จะแย้งเอาไว้ใจ๋คนฟังก็ยังบ่หนีไปไหน มีตึงเสียงอะซอละ มีตึงเสียงอะเวงเฮาจะมาบรรเลงเอาไว้ใจ๋ยิ่งใจ๋ แหน่กะเจ้าแม่แนม ผู้ใจ๋ไอ้แซม บ่หื้อปิ๊กเตื้อ เอาคนฟังว่าเด้อวันนี้นะ นาฬิกามันมีความหมาย วันนี้แม่สนธิวัฒน์สันข้ายอมมาค่ำแม่อ่อนจอนะเฮาว่าตึงบ่าปิ๊กบ้าน เอาจุนปี้น้องเปิ้นมาจ้างแย้ง จากซอบนหานวันนี้บ่ไล่บ่เลิก แน่ใจ๋ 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 แต่มาซอวันนี้เปิ้นมีความเมตต๋า ต่อสามต๋าจะขอยกมือกราบ สตางค์ใบร้อยเจ้าแฝงพันธง บ่ซื้อข้าวต้มข้าวหนุ่มของแม่ครูบาฟุก มาดูบ่เชื่อ วันนั้นกับซอว่าอย่างเงี้ย เอาไปซื้อหมดอะ เปิ้นน่ะเป๋นคนรวย เอาเป๋นคนตุ๊ก แม่ครูบาฟุก ถ้าจะลืมกั๋นนะ วันนั้นก็มาซอตี้บ้าน ตี้เฮาแต่งงานซออ้ายประพันธ์ แต่งแม่ข้าเจ้าแม่แต่งเหล้าขาวเหล้าแดง ตี้บ่าแซงไปหัว ไปคนใบคนใบเนาะแม่ครูบาเจ้า ไปหยัง อย่าไปเอา มาแล้ว อันใดมาตังไหน กะเจ้า โอ้ ต๋ามใจ๋แม่เลี้ยงเนาะ ลูกพ่อเอาหน้าเดิม แต่มาครับ ขอบคุณนะครับ ตี้คุณงามอันแว่นต๋าดำ ผมก็จ๋ำได้อยู่ อันนี้ลูกบ่หล่อ อันนี้คนงามผ่องสีเมืองพาน ตึงใค่ได้ใบร้อยเนี่ย ใค่ได้ โอ้ เปลี่ยนจังหวะไปคนละ แต่ยกมือไหว้น้องอย่าไปมือสา ไผ่ ใบ 100 ใบ จุกมันแดงปันลึง บ่ใจ้ผ่องศรี คนเศร้าอย่าทะลึง เฮ้ย มาซอวันนี้ตึงบ่ได้กิ๋นแหนง ขอบคุณ แว่นต๋าดำชุดแดงกะเปิ้นยังเอามาหื้อ อันนี้ปั๋นกั๋นหมดเนาะ ปั๋นเนาะ เปิ้นว่าห้าคนขนาดเฮาบ่ได้ตื้อ เปิ้นเอามาหื้อปั๋นคนละ 20 ขอบคุณนะแม่เลี้ยงเจ้า แม่เลี้ยงจื้อหยัง เปิ้นยังหนุ่มยังแซว ปั๋นคนละ 20 แล้วผมขอยกมือไหว้ เต้นลุ่มเวทีหยังแงมบอดแงมใบ้ โอ้ละเนาะละเนาะน้องไทย แม่เลี้ยงจื้ออะหยัง อ้ายก็ยังบ่ทัน ใส่แว่นต๋าดำแงมเหียอ้อยลง จื้อเหมือนจ้างซอนะ น้องต้อย อ๋อ เจ๊ต้อย จื้อเจ๊ต้อย นิสัยก็เรียบร้อยป้อเจ้า อันนี้ก็กิ่งก้านเหมือนกั๋น จื้อเล่นจื้อต้อย แต่บ่แงมเหมือนนี้ อันนี้แงมเหลือ คนจื้อต้อยเปิ้นว่างามนักงามหลาย ขอบคุณมาลัยน้ำใจ๋กู้เฝ้า ขอหื้อแม่เลี้ยงได้มั่งมูลตุ้นเต้า โอ้ละเนาะ ขอบคุณนะแม่เลี้ยง คนจื้อต้อย แงมถูกใจ๋ ปั๋นใบแดงมานึ่งใบ หื้อผ่องศรี แม่เฒ่า เออ แม่เจ้า แม่เจ้า บ่าเดี่ยวนี้ละ มันบ่ใจ้แห่เจ้าจะม่วนงัน จะเล่ากับปี้น้องคนฟัง วันนี้หมู่เฮาได้มากิ๋นฮ่วมมาตานแหนม เอาใจ๋คนฟังกระซิบแซวจาวบ้าน ขนาดตะวันปอแลง เปิ้นยังบ่ปิ๊กบ้าน โอ้ละเนาะ ละเนาะ ม่วนลำ เขาก็ได้กั๋นนัก เขาได้กั๋นหลาย อันนี้ป้อนี่ก็ ยาย นางสาก็ได้ น้องต้อยก็ได้ และป้อบ่ได้นะ ใค่หื้อ โอ้ย จะไปหื้อ ใบ 20 ใบ 100 นำน้องต้อยไปถือ ทำใส่ในมือ มีจึ้งใหญ่จึ้งน้อย อันนี้ก็ 50 ใบ 20 แถม 100 ป้อครูแซมจะไปน้อยอกมอกใจ๋ ขอบคุณน้ำใจ๋ก็มาลัยกู้ฮอย อันนี้แล้วละน้ำใจ๋เปิ้นเกินร้อย จะบอกกู้ฮอย ป้อใจ๋ ป้อเลี้ยงแม่เลี้ยงเปิ้นมีนักมีหลาย จะไปน้อยใจ๋นะใจ๋กู้เฝ้า เปิดก่อนเต๊อะ เปิ้นจะปั๋นแล้วเล่า โอ้ละเนาะ ละเนาะปี้เจ้า อีป้อฮู้แล้ว อีป้อประมาณ มาปะแม่มานก๋างปางตะกี้ อ๋อ ปะแม่มาน เอ้ย อ๋อ เอ็นดูจ้ะ หากเตียวไปหั้น แถมเตียวไปนี่ ปะแม่มานตะกี้ ถ้าแฝดสองคน อ๋อ น่ะ แฝดสองคน เอ้ย บ่ได้ใบแดงเนาะ วาสนาอาภัพ วาสนาอับจน สู่ มาแล้ว มาแล้ว อีป้อยังบ่ได้ จะอะไรทำไม คือไผไม่ อีป้อมาแล้ว คนเฮาแข่งร้องหากิ๋นว่าบ่มา แล้วแต่ประมาณ แล้วแต่ประมาณ มันไปปะแม่มานหนตางเด้อเจ้า เอาละ เอาละ เอาเลย เอาเลย มันมาอิจฉาผ่องศรีน้องเนาะ เป๋นจั้งสาวเฮาขะนังสู่ซ้อ มาแล้ว มาแล้ว ใบ 100 มาแล้วก็หื้ออยู่สุขี บ่ใจ้ของผ่องศรี ก็เป๋นของปู่เฒ่า ผ่องศรีได้แล้ว แม่นปู่แชมมันก้อยรวมก้อยเป่า ผ่องศรีได้ตะกี้แล้ว เฮ้ยยะ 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 นี่ ผ่องศรีได้แล้ว อันนี้จะเป๋นของใผ ของแล้วแต่ หนุ่มคนเฒ่าเป๋นเฒ่าเจ้า ชะตาได้แล้วต๋ามคนประสงค์ ยังอีกป้อแถมคน ก็ยังบ่ได้ จะว่ายังได้ก๋าน้องจ๋าน้องไทย ก็แม่เลี้ยงเกยอย่าปั่นไผ แม่เลี้ยงเกยจะปั่นเต้าใดแห่ ขอบอกแม่จ๋าผู้สามคนเฮา ลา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  มาตวยกั๋น แต่เมื่อแต่เจ๊าหนัวตั๋วกะเดาลอยมาได้เน่อ เอาแล้วแต่ดวงนี่ล่ะเฮ้ย เฮ้ย อย่า คันนาเฮียเป๋นว่าวมันก็ต้องบินเลิง คนบ่มีเงินต้องเดินฮับจ้าง ผู้แซมเหยใบแดงมีลุ่มหานเจ้า ของกิ๋นบ่มักก็ต้องปะจังฮับจ้าง ของกิ๋นบ่ลองตึงปะจังกำปอ โอเค น้องมาเลี้ยงเหยผู้แซม บ่าเดี่ยวเจ๊ต้อยเปิ้นก็มาฟ้อน แขนเปิ้นก่อนเปิ้นอะหยังมา แม่เลี้ยงต้อยก็มายืนหน้าผา เปิ้นเป๋นคนงามจิตใจ๋บ่น้อย แม่เลี้ยงน้ำใจ๋เปิ้นเกินร้อย ขอขอบคุณสำหรับน้ำใจของเจ๊ต้อย ขอบคุณเจ๊ต้อย ขอบคุณเจ๊ต้อยตี้เปิ้นมีน้ำใจ๋ ลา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  ยังโซยิ่งใจ๋ได้ใบแดงปันลึก ขอบคุณเจ๊ต้อย น้ำใจ๋ของเจ๊ต้อย เฮาอยากมาซาบซึ้ง ใจ๋บานใจ๋จื้น แล้วเอามาปาดยังโซ เปิ้นว่า มาเดี่ยวอีป้อจะฮ้องนักหนาเจ๊ต้อย ก๋านสุราใส่มาคนว่าอี ต้องอยู่ตังใดตังไหนแห่ง เจ๊ต้อย เจ๊ต้อยก๋านสุรา เจ๊ต้อย ก๋านสุรา เจ๊ต้อยก๋านสุราบ่ฮู้ว่าเป๋นคนไหน ลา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  ใค่หันน้ำใจ๋กั๋นสักเล็กสักน้อย บ่ใจ้ขอเป๋นหมื่น เป๋นปันเป๋นร้อย ก็จะขอสักน้อย มอกซาวเดียวบ่ได้ อ๋อ เจ๊ต้อยนี่มีหลายคนเนาะ เจ๊ต้อยขายสุราเนาะ อันแหมแม่เลี้ยง เปิ้นละมีน้ำใจ๋ จะปันเต้าใดก็เต็มใจ๋ ปี้อ้ายเจ๊ต้อยก๋านสุรา คือเอิ้นเอาไว้ โอ้ และเนาะเจ๊ต้อยก๋านสุรา ก๋านสุราบ่ใจ้ใบเขียว เจ๊น้อย เจ๊น้อย บ่ใจ้เจ๊ต้อย คนเดียว ปั้นตึงอย่างนั้น เปิ้นมากำขอ แปงละกำซื้อเจ๊น้อย บ่หาแล้วจะไปตังใด มาโซบ้านมาเฮาม่วนอกม่วนใจ๋หนาใจ๋ อย่าไปกันไปว่าอัน สันขยองอย่างมาม่วนลำ โอละนาละนาละอ้าย บ่าเดี่ยวเจ๊น้อยเปิ้นเป๋นคนไหน เปิ้นอยู่ตางใดตี้ไหนน้องตอง เดี๋ยวนี้นะเจ้า ใจ๋เย็นๆ นะจ๊ะ หากเปิ้นเก่งกำ ไปปันใบร้อย เอาน้องต้อยจันปาลุงแซม เจ๊น้อยอะคนนึ่งนะเจ้า ได้มาตวยกั๋นนะเจ้า ถ้าจ้างก็ได้แล้ว แต่นี่เป๋นของแถม ของฟรีน้องแท้ จ๋ำได้เน่อเจ้า เปิ้นไว้เปิ้นสางามดีแต๊เล่า อันนี้ก็มาขอจ้ะ เจ๊น้อยเจ๊ต้อยเป๋นแม่เลี้ยงเงินถัง อันนี้บ่ใจ้อะ นับเป๋นสตางค์เปิ้นมีนักบ่น้อง อันนี้ไผ ไผ จะฮ้องไปแหวเจ๊น้อย เปิ้นขายกะตั๊ดตี้สุรา ขายเหล้า สุรา อ๋อ ก๋านสุรา เป๋นเหล้าเป๋นเบียร์ก็บ่มีปัญหา เจ๊น้อยก๋านสุรา เมตต๋าข้าเจ้า เปิ้น คนใด อยู่ใดกั๋นเล่า ถ้าเปิงใจ๋ลีลาฟ้อนเนี่ย โอ้ละเนาะ แห่ไม้กำบ้านปี๋หน้าขอไปฟ้อนกำเน่อ ฮ้องหาเจ๊น้อย แล้วอันนี้เป๋นใผ อันนี้เปิ้นเรียกว่า เปิ้นมาว่าลวดลายกะตะตี้ตรงแม่ เฮ้ย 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 หันกะรอยยิ้มยังแงมเต๊ แงมว่ามาเต้นอยู่ตางแน่ จื้ออะหยังอันใด มาแล้ว ยกทัพมาแล้ว มาตางนี้ มาวันนี้ จ้วยกั๋นแก้ไข มาบอกป้อใจ๋ ป้อเลี้ยงอุ๊ดว่าอั้น มักอยากตี้หาอะหยังมาเป๋นเจ้นลาว เอาละ เอาละ มาตางแน่เด้อ มาตางแน่เด้อ แม่เลี้ยง แม่เลี้ยงน้อยก๋ำลังจะมาหา เลอะเลอะเลอะ คนตี้อุ้มมานี่บ่ใจ้กาเจ้า โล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  จะเปิ้นห้องสี อีนายน้องเนา ปัญหาคนเฮาอย่าขอยังมายัง แม่หยังกะ อ๋อ ของแม่เลี้ยงอ้อเนาะ ของแม่เลี้ยงอ้อ เดินยกมือขอปันมือจั้งโส ใบแดงว่าอั้น อันนั้นแม่เลี้ยงอะหยัง ปัดพ่อนี่มาไป โอ้แม่เอ้ย แม่เอ้ย สวัสดีครับ แม่เลี้ยงจื้ออะหยัง แดงปันลึง เปิ้นจะปันรางวัล จันแต่ตั๋วข้า ป้อเลี้ยงบน คนอันนี้แต่ว่าเอามาปันหื้อข้า สว่าเป๋นแบงค์ใบแดง ขอบคุณเน้อเจ้า อันนี้บ่ค่ะ มาต่อสันขยม ตึงบ่ได้กิ๋นแหนง แหนมใจ๋แฟนๆ เปิ้นยังเอามาหื้อ ขนาดเฮาเป๋นจ้างโซ่ บ่ได้ไปขอไปซื้อ โอ้ละเนาะ ขอเสียงพ่อเลี้ยงพลหน่อย เปิ้นมีน้ำใจ๋ เปิ้นมาจากไหน เปิ้นเอา นี่อะ พ่อเลี้ยงพลน่ะ สุดยอด นี่อะ อันนี้อย่าปัดป้อนหื้อพ่อเลี้ยงพลเด้อ ดันเด้อ เปิ้นเอาจ้างสอนยินดี เฮ้ยอะ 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 อันนี้จันตาน้องต้อยผ่องศรี ข้าเจ้าโชคดีเป๋นจ้างสอนเอาละวันนี้ อย่าเมาเอาจันตานี่เรา โอ้ละนาละนาละอาย ขอบคุณป้อเลี้ยงพลตี้เปิ้นมีน้ำใจ๋ ปันใบแดงหนึ่งใบ ขอขอบคุณเสียงทาง ขอบคุณป้อเลี้ยงพลนะจ๊ะ ปันมา 100 บาท หื้อกลายเป๋นเงินล้าน หื้อจ้างโซ่ บนแฮง จื้อว่าป้อเลี้ยงพล เป๋นคนใจ๋ดี เปิ้นได้จ้วยส่งเสริม จื้อว่าป้อเลี้ยงพล เจ้า จันตาบ่าวน้อย ขอหื้อมีเมียงาม ตึงเมียหลวงเมียน้อย โอ้ย ฮักเดียวใจ๋เดียว ละน้อน้องจ๋า เปิ้นฮักเดียวใจ๋เดียว เปิ้นบ่เกี่ยวฮ้องของใผ ก็ยังบ่ขอน้ำใจ๋แม่เลี้ยงเสื้อลายตี้ห้า ลายไหน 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 ตี้นั่งข้างๆ งาตวยกั๋นนะปี้จัน ผู้ข้างบ่ฮู้เปิ้นจื้อจะใด แม่เลี้ยงหมดอะ อันนั้นแม่เลี้ยงหลวง แม่เลี้ยงใหญ่ แม่เลี้ยงเงินปูดหมดอะ ใส่เสื้อลายก็ซับมาใส่เวทตา จั้งจะกะรุณาจั้งซอยสักหน่อย แม่เลี้ยงเสื้อลายน้ำใจ๋เปิ้นเกินร้อย น้ำเปิ้นน้ำกิ๋นเบียร์ ให้ถังขยะอยู่เฮ้ย ขอขอบคุณทุกๆ น้ำใจ๋ ลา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  ขนาดเปิ้นนั่งจัดไก่แล้วเปิ้นยังเอามาหื้อ เจ้า แม่เลี้ยงเสื้อแดงน่ะเหรอ นั่งแม่ตี้นี่ ขนาดเฮาบ่ใจ้จื้อ เปิ้นก็ยังบ่หื้อ หื้อทีมงานจ้างซอ จะไปยี่ขอ จะไปยี่ขอ เต็มใจ๋บ่ต้องเอามาหื้อ เปิ้นว่าขี้เสี้ยงดอกหนัก เปิ้นว่าขี้ขักดอกบอ เฮาแย้งก่อนบอ ให้ใครอยากกิ๋นเหล้า เออ กิ๋นข้าว เวลามันข้ามมาแล้วเรา โอ้ แล้วน้องอันนี้จะเปลี่ยนเป๋นเสียงเพลง จบจากเสียงพี่ก็จะเอาเพลงมาแถม ลูกใจ๋ไอ้แซ่บ มาแถมเดียว มาแถมเดียว อย่างนี้ล่ะ เออ เดี๋ยวแม่เลี้ยง ว่าใผแหม เสื้ออายะ หาแม่เลี้ยงเสื้อแดง ขอบคุณเจ้า แม่หลวง แม่หลวงนะ ขอบแม่ แม่หลวง ตึกมาดา เออ ขอบคุณครับพี่อ่ะ โอ้โห แม่เลี้ยงเสื้อแดง เป๋นตั๋วแทนมาเหอะ ขอบคุณเนอะ จื้อแม่หลวงอะหยัง หมู่เฮาบ่ได้ตื้อ อ๋อ แม่หลวงเพนนะเจ้า ขอบคุณเจ้า อ๋อ แม่หลวง มาซอสานขายอมปะก้าคนใจ๋จริง แม่หลวงพินนะเจ้า ขอบคุณเจ้า ขอบคุณแม่หลวงพิน แล้วเอามายื่นหื้ออ้าย อ๋อ เบียร์จ๊างและเบียร์สิงห์ แล้วเปิ้นเอามาปันไว้ จากต๋าปี้อ้าย ผมก็ขอขอบคุณ ขอขอบคุณแม่หลวง สหายสุราเปิ้นได้สนับสนุน ขอหื้อกลายเป๋นบุญ ไปปกห่มจ๋นเสี้ยง ชีวิตต่อไปหื้อได้เป๋นแม่เลี้ยง ได้เป๋นแล้ว เออ แล้วเนาะ เป๋นแล้ว คือเป๋นแถม อ่ะ ก็มาดีใจ๋ข้าเจ้าจริง มาแล้ว ป้อแซม ป้อแซม วันนี้ป้อแซมแบบนี้ แม่หลวงอยู่พีเปิ้นเอามา ขออนุญาตดื่มหน้าเวทีนะครับเด้อ ว่าเดี๋ยวนี้เนาะ บ่ได้ขอได้ซื้อ แม่หลวงเอามาหื้อยินดียินมา ของสีใค่เอิ้นคนตี้นั่งหน้าผาม จ้างอย่าปันน้ำใจ๋สักหน่อย บ่ได้ใบซาว หลังได้ใบร้อย โอ้ละนาละนาละนา จ่ายมาค่อยคบ บ่ผิดธรรมผิดศีล จบแล้วเนาะ น้ำใจ๋ แม่หลวงพินเอามาหื้อบ่าวเฒ่า ต้องเอิ้นหาเนาะ เอาแต่ขวัญถุง เดิมๆ แต่เก่า มานี่แถมเหล้าเป๋นโจ๊กใค่คนใด จะมีโจ๊กกู้คนแล้ววันนี้ ครับ ขอขอบใจ๋ เต้าใดก็ได้ ขอเป๋นเงินไทย เต้าใดก็ตาม ใบซาวก็มีความหมาย อันนี้แล้วละเป๋นคนใจ๋ใหญ่ใจ๋หลวง แม่ค้าบ้านแม่กวง เปิ้นก็เอามา เออ อยู่บ้านแม่กวง น้ำใจ๋เปิ้นตึงใสตึงซื่อ เปิ้นได้เอามาหื้อ อย่างซอสามสี่คน อยู่แม่กวงนี่นะ อันนี้แล้วละ เป๋นบุญกุศล อย่างซอสี่คน แม่ทาเอามาหื้อ อยู่ตี้บ้านแม่กวง ใจ๋ก็น้ำไหลใจ๋ซื่อ บาดเดียวแม่เลี้ยง ก็มีน้ำใจ๋ เจ้า ให้หันลุงใจ๋จะเอาใบปันหื้อ ขอลุงใจ๋มานั่งนี่กำบ่ะ กำขอ แต่เหลือกำซื้อ ก็จะเอาใบร้อยหื้อ ให้หันลุงใจ๋ อยู่บ้านดอยหล่อ เฮาผ่อกั๋นไก๋ ถ้าหันลุงใจ๋ ขอมาสักหน่อย บ่าดี บ่าดีก็อาจจะมีแบงค์ร้อย อย่าไปเดือด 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 เอาฝากเข้าไปบอก จบจากซอแล้วก็ตึงโสมผสม ลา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  ข้าใดเด้อผู้ใจ๋ ไปลำวง อย่าใจ๋ว่าอี้ อ่ะ เชิญลุงใจ๋มาฮับรางวัลนะเจ้า เมื่อนึ่งจะจกนม จาวลำวงตี้นี่ ตี้ป่าเหี้ยวคืนนี้ เปิ้นยังจะมีลำวง อันบ่าปิ๊กดอยหล่อแล้ว จะไปลำวงจกนม เปิ้นมาแพ้ วันนี้จึงได้บุญกุศล จะไปลำวง โดยแม่เลี้ยงว่าอั้น แม่เลี้ยงหาบ้านแม่กวง ใจ๋เปิ้นดีเจ้นลำ บึดนึ่ง ผมจะไปตี้ลำวง เงินเล็กเงินน้อยบ่มีปัญหา จิ๊บจ๋อย จิ๊บจ๋อย แม่เลี้ยงหาเปิ้นจะจกหื้อใส่ นี่ไงแม่พ่อเป๋นตั๋วอย่างนะแม่เด้อ เอามาปันประพันธ์ตี้อ้าย ตั้งนี้ต่อไปอยู่ดีกิน นี่เป๋นแฟน เอฟซี ลุงใจ๋ เปิ้นไปจับมือลุงใจ๋ ไอ้แซมไปจับมือเด้อ อย่า ก่อนงานบ่มี จับแล้ว บ่ได้ปะกั๋น มาฮู้มาหัน คนแก่คนเฒ่า วันนี้หมู่เฮาม่วนใจ๋เจ้ โอ้ ม่วน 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 ม่วนขนาด ไปซอแม่มดบอกว่าใก้ว่าไก๋ ตังใดพ่อง แถวเจียงแสน เจียงฮาย กะลำปาง แก้วกว้าง โอ้ วันนั้นก็ไป แหนมอกแหนมใจ๋ กะปุ่นดีอวดดีแอ้ง กั๋นขยอมเฮานั้น แหนมใจ๋มันดี อ๋อ สัมผัสได้ ไปซอมานัก แหนมใจ๋ มาแต่แล้ว แม่เลี้ยงมาแล้ว คนใจ๋ดี ยื่นมาเตื้อหน้อย อันนี้เปิ้นจะไป คือฉันทานตี้น้อย โอ้ แล้วก็ ครับ ได้คนละสาวจื้อหยัง ตั้งนี้ไปหน้าอย่าได้เจ็บเป๋นหยัง อยู่ดีกิ๋นลำกับลูกกับเต้า ปี้น้องตายาย คืออยู่ตวยกั๋นตลอดกุมเฒ่า กับลูกกับเต้า และกับสามี เฮ้ยอะ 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 แซม เฮ้ยอะ ปี้น้องตายาย บ่หลบหลีกหนี ส่งเสริมประเพณีบ้านเฮาก่อนอั้น ปู่แซมมีไหนกั๋นมาฮับรางวัลเดี๋ยวนี้ ปู่แซม เร็ว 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 ปี้น้องตายปันแล้ว ขอยกมือสา เดี๋ยวเน่อ คนเมืองว่าอย่างไรจ๊ะ ตั้งจะปันเตีย เดี๋ยวเน่อ กิ๋นน้ำแป๊บเดียว ปี้น้องตายใหญ่ ใจ๋ดีปอดไปเอามาปันเอ้ย และจ้างโซสี่คน อายุ วัณโณ สุขัง พลัง เน่อ สตางค์ 20 บาทขอหื้อเป๋นบุญกุศล เอามาปันจ้างโซเป๋นดีอวดแอ้ง ขอหื้อกลับก๋ายเป๋นเงินแสนเงินล้าน เออ เลยเนาะ สุขภาพ มาแล้ว มาแล้ว ใหญ่นี่เปิ้นมีน้ำใจ๋ ให้โซไปเรื่อยๆ แม่เลี้ยงเป๋นไผจะไปแดงแล้วเจ้า ปอดโอ้ย ยินดีเนาะ อันนี้เอา อันนั้นไป เอาสตางค์ บ่ได้กิ๋นเหล้า บ่ได้กิ๋น คนใดเข้าสตางค์คนนั้นโชว์เด้อ อ้ายก็จะเฮย อันว่าได้หา บ้านเอามา ไปแดงว่าอัน เป๋นดีขั้นหัน เพราะเป๋นลูกเป๋น ได้ 100 เดียวเลยอ่ะ โอ้ละนา ละนา ละอ้ายเอ้ย เจ้าพอนี่ก่อนละเปิ้นก็มีน้ำใจ๋ ขอขอบคุณหลายๆ คนแถว สท ลา ผู้นำบ้านเฮาใจ๋ดีน้ำใจ๋งาม แต่ว่าตี้เปิ้นน่ะผ่านมา บ่หลวงลุงแห่งคน โอ้ ผู้นำไปอยู่ปู๊น เป๋นผู้นำหมู่แปดตี้สร้างบุญกุศล ไอ้แจ็คแห่งคน ป่านองว่าอั้น ตี้เปิ้นปั๋นมา นี่เป๋นผู้นำทางนั้น โอ้ละเนาะ นี่เฮาใค่ซอสุดแล้ว ก็เคียเสี้ยงดอกหมาก ที่ขาดดอกบอง ขอบคุณท่าน สท ตี้มาปั๋นยืนแห่ง น้ำใจ๋ท่านเป๋นคนซื่อ สท ก็จื้อว่านิกร มาวันนี้เปิ้นบ่ละหื้อหมอง สท มาฮอดแถว สท ลา แถวท่านผู้นำมาหมู่แปดปี้จันทร์ อ่อนและน้องบ่หื้อได้ตกต่ำจ๋า สตางค์ปี้น้องกลิ่นมันยังหอม ขอบคุณพ่อหลวงลุงตวยนะเจ้า อายุกลิ่นหอมได้เจ้า พ่อเลี้ยงแจ็คเนี่ยคนนึ่ง เจ้าลุง ขอยกมือไหว้ ถึงบ่มีดอกไม้ สร้างไว้ปู๋จา มาวันนี้เป๋นโชควาสนา รับความกรุณาเมตตาเจ้า ว่าเดี๋ยวหมู่เฮาเสเลเมาม่วนลำ เชื่อวันนี้บ่มีวัน เนี่ย ต๋อนแรกเฮาว่าจะเลิก 6 โมง เฮาก็เลิกเจ้าเนาะ เฮาโชว์ไปเรื่อยๆ แล้วเนาะ ขออนุญาตต่อก่ะ ขออนุญาตได้ก่อ ขออนุญาตแหมน้อยเน่อ โอ้ ข้าวต้มก็มาแล้วหั้นโต มีแต่รอยยิ้ม บ่มีหน้ามอง ขอบคุณป้าน้อย ตี้นี่ หมู่เฮาเอาใจ๋ทุ่มเทเต็มตี้ มาวันนี้เต็มใจ๋นักแก้ว ม่วน ม่วน มาสันขยอวันนี้ม่วนนี่แม่ จอไปเรื่อยๆ เนาะ มีแผวป่าแจ๊ก เปิ้นกระตึงบ่แห่ เต็มใจ๋นักแก่ ปี้น้องอาเจ้าบ้าน ลุกจากบางดาน ดอยหล่อไก่ลำ อ๋อ มันต้องถามหาบ้านอาจองวันนี้นะ ได้ครับ ถ้าซออย่างอี้เฮาใค่ซอเป๋นปี๋ โอ้ ภาคสากลใจ๋ดี เปิ้นเอามา ต้องขอขอบคุณน้ำไหลใจ๋ซื่อ ตี้เปิ้นเอามา อำเภอสันทราย แม่ วัดสันขยอม ผู้นำบ้านเฮา เปิ้นตึงมีน้ำใจ๋ ปันคนใบ้คนใบ้ ยกนิ้วหื้ออย่างอี้ ซอไปเต๊อะ ตึงใค่ซอเป๋นปี๋ โอ้โห แล้วนะ ผมตึงบ่ใค่แยง ขอบคุณนักๆ เปิ้นเอามาปัน อ้าว อยู่บ้านไปใช้ลำไยยังบ่ได้เก้าอี้ อยู่ดีกิ๋นลำตั้งต๋อนนี้ไปนา ก็ได้เอาเสียงเพลงมาฝากเด้อ อันหมู่คนไทย อยู่ใต้ร่มฟ้า ตึงเปิ้นตึงข้า อยู่ดีกิ๋นลำ เฮ้ย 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 คิดตั้งต๋อนนี้ อย่าได้เจ็บเป๋นหยัง สุขสามประก๋าน ลูกหลานตังเต้า ขอหื้อหมู่เฮาบ่ได้เดือดร้อน อ๋อ ขอนาฬิกาบ่เดี่ยวก็ 6 โมงป๋าย ลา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  กำเดียวจะก๋ายเนาะปี้น้องจาวบ้าน เปลี่ยนเป๋นเสียงเพลงเสียงซอจะแย้ง ใค่ฟังเพลง เพลงก็มีอะ คือเอิ้นขึ้นมา เอา ของคาราโอเกะ ในอันนี้ ในโทรศัพท์นี่ก่อน ขอขอบคุณในความเมตตา ต้านเจ้าครูบา ผมขอยกมือไหว้ เอาทีมงาน รักสลายดอก การันตีเฮานั้น รักสลายดอกไม้ โบลักสีดำ สักเพลงสองเพลงนะจ๊ะ เดี๋ยวนี้เนาะ ตะวันมันค่อย ค่อยขอสักหน่อย ตี้ท่านเป๋นเอิ เอาเป๋นภาระและอานิสงส์ มอบตะวันลงลังได้สักหน่อย บ่ได้ใบสอนรางวัลไหนรอย โอ้ละนายละนายละนาย จบจากเสียงซอจะเอาเพลงมาแทน มอบตะวันแลงจบซอเพียงเต้าอี้ จะมาเอาใจ๋เถิงสายน้องสายปี้ วันนี้หื้ออยู่สุขสำราญ ขอหื้อปี้น้องสุขสามประก๋าน สุขสามไปงาม ต๋อนนี้ไปนา เอาปอนมาปาด บ่หื้อได้ตกต่ำยัง อ่อนละเนาะ ของขายกันแล ขอข้าเจ้าขอเป๋นเศรษฐี ลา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  ทั้งสามห้องสีเป๋นเศรษฐี ขอบคุณเจ้า ขอขอบคุณสำหรับน้ำใจพ่อเลี้ยงเบิ้ม เดินทางมาจากเชียงราย ผู้ใจบ่ได้สักบาท ผู้ใจเมาไปเยี่ยวบ่ได้สักบาท พ่อเลี้ยงเบิ้มจังไงเนาะ ขอบคุณนะพ่อเลี้ยงเบิ้มเนาะ พี่น้องเหย อยู่ดีกิ๋นหวาน อยู่สุขสำราญ ป้ออุ๊ยแม่เขา วันนี้อย่าหวาน ขอเที่ยวเจ้าพาเป่า โอ้ละนาละนาละนา อยู่แผวเจียงไฮ้ ตี้เปิ้นเอามาหื้อป้อเลี้ยงเบิ้มเชียงราย ขอบคุณมากป้อเลี้ยงเจ้า แม้วันนี้ละตึงบ่ทำใจ๋ไก๋ ยังโซยิงใจ๋จ้อยกะนะคือจัง เดี๋ยวจะเปลี่ยนเป๋นเสียงเพลง เสียงโซเฮาจะแยง โอละนอ ละนอน้องจาย โอละนอ ขอบคุณป้อเลี้ยงเบิ้มเจียงฮาย โอละนอ ขอตบมือแหมสักหน่อย ขอบคุณป้อเลี้ยงเบิ้มรูปหล่อนะเจ้า ปี้น้องบ้านเฮานี่เป๋นซุยนะ ว่าตบมือ เจ้า ตบมือนะ ช่วงท้ายรายการนะเจ้า ครับ พ่อแม่พี่น้องครับ ความจริงตี้เปิ้นหื้อรางวัลนี่นะ เฮาก็บ่ได้ไปขอไปขู่ บ่ไปหนี้เป๋นสินใผ สักอย่าง เอามาหื้อด้วยน้ำใจ๋ ครับ เจ้าซอขอกราบขอบพระคุณนะครับ พ่อแม่พี่น้องตี้ตาหื้อมา 100 ขอกลับมาคืนเป๋นปัน หื้อมาสี่ห้า สี่ซะห้าซาว ครับ ก็ขอโดนหวยรางวัลตี้ 1 แม่น เนาะ ครับ รางวัลตี้ 1 กับตี้ 2 แม่น แล้วก็สุขภาพสมบูรณ์เนอะ ขอมีโชค มีลาภ สุขภาพสมบูรณ์ ครับ เพิ่มพูนด้วยความดี ครับ มีแต่ความสุข ครับ สนุกอยู่กับงาน ครับ สำราญกับเพลงของเฮาต่อไปครับ ผมขอสัญญาว่าทุกๆ รางวัล ทุกๆ คนตี้เอามาหื้อ ตี้มาหื้อเฮาวันนี้ ผมขอสัญญาว่า บ่จ่าย ผมจะจ่ายหื้อเสี้ยงแมลงเนี่ย ก็เพราะมันมีเต้าเอี้ยเนาะ ครับ มีอยู่ มีอยู่ เนี่ย ตั้งแต่หมู่ 7 หมู่ 8 เนอะ อันนี้ให้อย่าเอาเปลี่ยนเป๋นเสียงเพลง ใค่ฟังเพลงหยังบอกมาได้นะครับ เพลงเก่าเพลงใหม่ สตางค์พ่อแม่พี่น้อง 20 บาท 100 บาทอยู่ในกระเป๋า ไม่ถาม เสี้ยงวันพูกวันฮือ ไม่ถาม แต่ถ้าอยู่กับผมไม่มีอยู่ไปตลอดนะพี่น้องเนอะ ไปสอนลูกศิษย์ลูกหาพ่อง เรียนเจิญแม่บ้านบ้านสันขันยอม สำหรับคนตี้บ่กั๋วผัว ก็มาตึงหมู่ ตึงหมู่เลยเนาะ อันกั๋วผัวบ่กั๋วผัว ถ้าคนใดบ่ออกเต้นนี่ถือว่ากั๋วผัว แต่ผมฮู้ข่าวแล้ว ว่าแม่บ้านสันขันยอมนี่บ่กั๋วผัวสักคนนะ ถ้าอย่างอี้หมู่เฮาขอตอบสนองน้ำใจ๋พ่อแม่พี่น้องด้วยก๋านเปิดเพลงลูกทุ่ง เนาะ พ่อแม่พี่น้องจะเต้นแต่อย่างเฮาเริ่มด้วยก๋านตี้ว่าเริ่มน้องทองไปเลย จากทีมงานการันตีโปรโมชั่น จากก๋านนำของด็อกเตอร์ ครับ ประพันธ์ แก้วเก๋ ใค่ฟังเพลงหยังบอก ครับ เพลงเก่า 20 บาท เพลงใหม่ 40 หมายความว่าใผอยาก